জাহাঙ্গীর হুজুর লিপস্টিক দিয়ে। ইয়ান দেহনর লাই এত বড় আলেমত্তু শর্ত ন? মিছা কথা হইলে ইয়ান হালকা অই ন যাইবো? ওবা হঅ না। ইবা কি? ইবা কি? পৃথিবীত ইবাত্তুন আর কিছু আছে না? সে জীবনত হইত ফারিবো না? হইত ফারিবো না? যিবা রসুলর দরুদ সালাম ফরে, তজকরা গরে, অলি আল্লাহর প্রশংসা গরে, আওলাদে রসুলর মহব্বত গরে, উন এন চেহারা নূরের মতো জ্বলে। উন ন মাতর কা? আঁরা গোস্তাখে রসুল ন, আঁরা বেয়াদব ন। আজীবন রসুল পাকের প্রশংসা গরি আইস্যি দে, দরুদ সালাম ফরি আইস্যি দে। উন চেহারা গুন এন জ্বলনত থাকে। এই যে কও না? ইবা কি? কোরআন। উগ্গা দামি মানুষে যদি মিথ্যার আশ্রয় লয়, তইলে দুঃখ ছাড়া আর কিছু নাই। দুঃখ ছাড়া। ইয়ান হনো গিয়া গরি কিন্তু ঠেসেরাই দে, মস্কারি গরি দে। তো তুঁই আঁর দামি মানুষ, কিন্তু তোঁয়ার কথা ইয়ান আঁরে গাইল দিয়ো দেরি। কিন্তু তোঁয়ার কথা ইয়ান লই তো বাতেলে সুযোগ ফাই ফেলাইয়ে। তোঁয়ার কথা ইয়ান লই তো বাতেলে, অয় নে? হইবো ইতারার গুন ইতারারে ঠেলের। উগ্গা বাতেলে কি ফাইয়ে? কিন্তু কথা ইয়ান তো মিথ্যা। ইয়ান তো হাছা ন। ইবা কি? ইবা কি? কোরআন। আল্লাহর কোরআন। উগ্গা এত বড় আলেমে যদি কয়, "হুজুর ইবা লিপস্টিক দিয়ে", তইলে ইবাত্তে দেখা ন ফরিবো আগে কথা ইয়ান? না, আঁই অমুক জাগাত ইবা দিতে আঁই চোগে দেইক্যি। না, কথা হঅ না। কে হালা হুজুর অইলে ইবার ওয়াজ হুনা ন যায়? ইবাত্তে আবার জিনিস এগুন কিল্লাই দিয়া ফরে দে? হেইসে হঅন নি? আর ইয়ান বাদও, আঁরা ওয়াজত উডিবার আগে সুন্নি আলেম অলর এক্কান বড় নিয়ামত অইলদে, উজু কালাম বানাইয়েরে ওয়াজত উডে। হেইসে হঅন নি? উজু কালাম বানাইয়েরে কি? ই ঘর ভাত খাইলাম নি হারগা? উজু বানাই নি? হেইসে হঅ না? উজু বানাইয়েরে তারফরে, কারণ উজু কা বানাইলাম, এডে আঁর নবীর দরুদ শরীফ ফরিগুম দেই। দুই চাইর লমজা যেদ্দুর জানি কোরআন হাদিস ফরিগুম দেই। নিয়ামত এগুন লইয়েরে আইয়ন ন ফরিবো? এক্কা হঅ না। আল্লায় বুঝিবার তৌফিক দান গরক। বড় গরি হঅ। দুঃখ। আঁরাত্তু দুঃখ লার দে ইয়ান। কিয়র উদ্দি আঁরার হিংসা আছে না? এগুন তোত্তে মাইজভান্ডার গম ন লাইলে ন যাইস। সমালোচনা ন গরিস। এডে হনো তুই কিয়ামত তুই ন গইল্লে হনো বন্ধ গরি ফারিবি দে ন। উন ন মাতর কা? ভান্ডার। নারায়ে তাকবীর, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত তথা মেহমানের আগমন, সভাপতি সাহেবের আগমন, প্রধান বক্তার আগমন, সভাপতির আগমন। সম্মানিত মুহতারাম হাজিরিন, আজকের আজিমুশশান পবিত্র মাওলা আলী কনফারেন্সের প্রধান মেহমানে আলা ঐতিহ্যবাহী গোমদণ্ডী দরবার শরীফের নায়েবে সাজ্জাদানশীন পীরজাদা সৈয়দ মোহাম্মদ আহমদুল হক মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী আমাদের মাহফিলে এসে উপস্থিত হয়েছেন। আপনারা যারা যারা বাইরে উদ্দেশ্যে ঘোরাফেরা করতেছেন, সকলকে মাহফিলে বসার জন্য আরজ। আমাদের মাহফিলে আরো উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত সভাপতি বাইঘাটা সৈয়দপুর আস্তানায়ে বাবা ভান্ডারীর সম্মানিত প্রধান পৃষ্ঠপোষক, মাইজভান্ডারী দায়রা শরীফের সম্মানিত প্রধান পৃষ্ঠপোষক জনাব মোহাম্মদ মুর্শিদুল আলম মানিক মাইজভান্ডারী অল্প কিছুক্ষণের মধ্যে আমাদের মাহফিলে এসে উপস্থিত হবেন। আপনারা যারা এখন বাইরে ঘোরাফেরা করতে চান, সকলকে মাহফিলে বসার জন্য, বাড়ি ঘরের আঙিনায় ঘোরাফেরা না করে আপনারা সবাই মাহফিলে এসে বসে পড়ুন। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, প্রধান মেহমানের আগমন, প্রধান মেহমানের আগমন, হযরত আলহাজ আল্লামা আহমদুল হক মাইজভান্ডারীর আগমন, আজকে মাহফিলের সম্মানিত সভাপতি সাহেবের আগমন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমাদের মাহফিলে আরো উপস্থিত হয়েছে আজকের মাহফিলের রৌনক, মাহফিলের সম্মানিত সভাপতি, মাইজভান্ডারী দায়রা শরীফের সম্মানিত প্রধান পৃষ্ঠপোষক মারহাবা। বড় গরি হঅ, মারহাবা। আঁর ভান্ডারির ফাগল আর উগ্গা আইস্যে। আল্লামা সৈয়দ আহমদুল হক আল মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি। দোয়া গরিবেন দে। দোয়া বড় নিয়ামত। এই জিনিস নিয়ামত ইয়ান বড় ডাঁর জিনিস। মারহাবা, মারহাবা, মারহাবা। মাশাআল্লাহ। বড় গরি মারহাবা হঅ না। মারহাবা। তোরা ফুতাইন এডে ন গেল দে। অইছে। তোরার লই মামলার খরচ আছে না? অইছে। গিয়া, কোকা যাগই ঘরত দিয়াছ না? আছে না? তোর তো ফিয়াজ উগ্গা লাগতো না? মাশাআল্লাহ। তইলে, আইয়ুন, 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 বইয়ুন। হ্যাঁ। মারহাবা হঅ না, মারহাবা হঅ না। আল্লাহ আঁরারে আইসো না? আসো, দেরি গইয়ে। আইসো। যাক, আল্লাহ পাকের অসংখ্য মেহেরবানি, জনাব মুর্শেদ আলম মানিক আল মাইজভান্ডারী কেবলায়ে কাবা রহমতুল্লাহ আলাইহি। আল্লাহ আঁরারে কবুল গরক। হনো বিরক্তি লার না? এনে আল্লাহর কসম গরি হঅ তো। নওজোয়ান এতক্ষণ ওয়াজ গরি কিন্তু অনর এ হতান ভুল অইয়ে? হঅ না। তইলে খবরদার, আজি আঁরা একজনে একজনে দূরত্বত ফেলাই দিয়েরে, আজি আঁরা শূন্যর কোটাত আই গেই গই। আইজো 2 দিন ন অয়, ছজন এমপি অই গেই গই। আঁরারে নাকের আগাত নাচানত আছে। আঁরা এদুয়া সুন্নি অইয়েরে আজি এক্কান সিট ন ফাইলাম দে, ইয়ান আঁরার বদনসিব ন না? এই যে হঅন নি? গুতাইতে গুতাইতে, গুতাইতে গুতাইতে আঁরা শেষ অই গেই দে, আঁরারে আঁরা শেষ গরি ফেলাই দে। উগ্গা সুন্নি প্রতিনিধি যদি আজিয়া সংসদত যাইতো, আল্লাহর অলির বিরুদ্ধে কেউ হতা হইলে, আওলাদে রসুলর বিরুদ্ধে কেউ হতা হইলে, আঁর রসুলর আজমতর উদ্দি আঘাত দিলে কেউ হতা হইলে, সঙ্গে সঙ্গে জবাব ন উইট্টো? সংসদত ন উইট্টো না? আঁরারে আঁরা শেষ গরি দি। আঁরাত্তু মুনাফেক বাড়ি গিয়ে গই দে। সুন্নি আঁরা 12 আনা। সুন্নি 4 আনা ন, সুন্নি ক আনা? 12 আনা। এ চট্টলার জমিন মদিনাতুল আউলিয়া, অলি আল্লাহর শহর। ইয়ান ইসলামাবাদ। কিন্তু আঁরা শেষ অই যাইদ্দে আঁরার কারণে। কি ভুল অর ফাল্লা? হডে রাফাডা টাফাডা গনার নাই দে ব্যক্তি উডি গেই গই। গন্ডাত 1000 বার মিছা হতা হঅ দে মানুষ। অইছে হঅন নি? উডি গেই গই। কিন্তু আঁরা শেষ অই গেই গই একমাত্র অনৈক্যর কারণে, গুতাগুতির কারণে, ঠেলাঠেলির কারণে। দরবার যার যার, মদিনার রসুল সবার, হঅ না। আঁর নুরুন নবী সবার। দরবার ভিত্তিক ইসলাম ধরি রাইক্কো দে, আজি আঁরা ইসলাম ইবা তোয়াই ন ফাইদ্দার। আসল নিয়ামত ইবা আঁরা আরাই ফেলাই দি। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। উবে আতর মুফতি মোহতম, ইতার কবরত মানুষ ন যার। ফলাইয়ার কবরত সব ঠেইল্লে ঠেলা ন যার। এই যে হঅন দি। ঠিক নে? কি ইবা ফল হনে এনে ফল ন, ইবা বেলায়েতওয়ালা ফাগল। এই যে হঅন নি? বেলায়েতওয়ালা ফাগল ইবা মরার ফরও। ঠিক নে? ও। গাউসুল আজম মাইজভান্ডারী, হযরত কেবলা ইবা নিজে অলি ন, ইবা অলি বানা দে। বা হাজার হাজার আল্লাহর অলি বানাইয়েরে জগতরে ছাড়ি দিয়ে দে। এই যে হঅন নি? ভুল অর না? ভুল অর না? ইবা হাজার হাজার আল্লাহর অলি বানাই বানাই জগতরে। বোয়ালখালীত আছে না? সেকেলে গাউসুল আজম। সেকেলে গাউসুল আজম ইবা হন? অসিউর রহমান আল ফারুকী আল মাইজভান্ডারী রহমতুল্লাহ আলাইহি। হারবাঙ্গিরি। আমিরুজ্জামান শাহ। ফরহাদাবাদী, মন্দাকিনী। আহা। এইভাবে তো তুই এনে বর্ণনা দি। সে নাই তো। আঁর বাজান আব্দুল জলিল শাহ চাইল অইতো। আল্লাহ আঁরার উগ্গা সালাম তাঁর রুহর মইধ্যে ফোঁছাই দঅক। তাঁর বেলায়তর শক্তি আল্লাহ আঁরারে দান গরক। এক্কান বড় গরি হঅ না। আঁরা দরবারি মানুষ তো, আঁরার লাইনে দূর। আঁরারে গলাত ছুরি দিলেও হতাগুন হই যাইয়ুম গই। ইয়াল্লা মলই দাড়ি টুপি রাইক্যে বুলি বেগ্গুন মলই মনে ন গরিবো। আঁরাত্তু সুন্নি বেশ ধরা হদিবো চিটিং আছে। সুন্নির বেশ ধইরগে দে আসলে সুন্নি। ওই যে হঅন নি? চিটিং বেশ ধইরগে দে। কোকা কি হঅর দে? ফাঁস অই গেছে। ফেলি যাইলে তো বরবাদ। আইজ তো আইয়ো না। তইলে অনার তো হনো বিরক্তি লার না? আমার মুর্শিদ বিনা কে দিবে না জান্নাতের তরী, এই কালামটা রজবী ভাই একটু বাজ দিয়েন ভালো করে। আচ্ছা, তক। এহন দিতে দিতে আঁরে বাঁশ দেরিয়া। আঁরার গুনে দের দে। তোরে বুঝাইতে ইতাম ন, আঁরার গুনে দের দে। দুঃখ, আঁরাত্তে লার দে দুঃখ। বাতেলে দিতে মনে বুঝতো, ঘরর গুনে লোড লই ন ফারের দে। আঁরার গুনে আঁরারে ঠেলের দে। আরে জাহাঙ্গীর হোসেন, এডে গলা চিবি ধরি লাইত ফারিবি নে? আল্লায় কবুল গইল্লে, অলি আল্লায় দয়া গইল্লে, এডে তুই কি রে? ঠিক না? হত ঢিক্কা মশকারি গরে, হত রকমের মশকারি গরে। এক একজনরে এক একজনে উস্কাই দের, তারফরে ঠেলের। ঠিক না? আফসোস, আফসোসের বিষয়। দুনিয়া বাছা আলেম, কবুলিয়তর ব্যক্তি যদি মিথ্যার আশ্রয় লয়, দুঃখ লাগে। হদে জাহাঙ্গীর হুজুর লিপস্টিক দিয়ে, ইবা দেহন ন ফরিবো? হঅ না। ন দেখিয়েরে হনো উগ্গুয়া এত বড় মুহাক্কিক ব্যক্তি যদি মিথ্যার আশ্রয় লয়, ইবার যিয়ান কবুলিয়ত ইয়ান হালকা অই ন গেইয়ে? এই যে হঅ না। জাহাঙ্গীর হুজুর লিপস্টিক দিয়ে। ইয়ান দেহনর লাই এত বড় আলেমত্তু শর্ত ন? মিছা হতা হইলে ইয়ান হালকা অই ন যাইবো? ওবা হঅ না। ইবা কি? ইবা কি? পৃথিবীত ইবাত্তুন আর কিছু আছে না? সে জীবনত হইত ফারিবো না? হইত ফারিবো না? যিবা রসুলর দরুদ সালাম ফরে, তজকরা গরে, অলি আল্লার প্রশংসা গরে, আওলাদে রসুলর মহব্বত গরে, উন এন চেহারা নূরর মতো জ্বলে। উন নামাজের গা? আঁরা গোস্তাখে রসুল ন, আঁরা বেয়াদব ন। আজীবন রসুল পাকের প্রশংসা গরি আইস্যি দে, দরুদ সালাম ফরি আইস্যি দে। উন চেহারাগুন এন জ্বলনত থাকে। এই যে হঅ না? ইবা কি? কোরআন। উগ্গুয়া দামি মানুষে যদি মিথ্যার আশ্রয় লয়, তইলে দুঃখ ছাড়া আর কিছু নাই। দুঃখ ছাড়া। ইয়ান হনো গিয়া গরি কিন্তু ঠেসেরাই দে, মশকারি গরি দে। তো তুঁই আঁর দামি মানুষ, কিন্তু তোঁয়ার হতা ইয়ান আঁরে গাইল দিয়ো দেরি। কিন্তু তোঁয়ার হতা ইয়ান লই তো বাতেলে সুযোগ ফাই ফেলাইয়ে। তোঁয়ার হতা ইয়ান লই তো বাতেলে, অয় না? হইবো ইতারার গুনে ইতারারে ঠেলের। উগ্গুয়া বাতেলে কি ফাইয়ে? কিন্তু হতা ইয়ান তো মিথ্যা। ইয়ান তো হাছা ন। ইবা কি? ইবা কি? কোরআন। আল্লার কোরআন। উগ্গুয়া এত বড় আলেমে যদি হঅ, হুজুর ইবা লিপস্টিক দিয়ে, তইলে ইবাত্তে দেহা ন ফরিবো আগে হতা ইয়ান? না, আঁই অমুক জাগাত ইবা দিতে আঁই চোগে দেইক্যি। না, হতা হঅ না। কে হালা হুজুর অইলে ইবার ওয়াজ হুনা ন যায়? ইবাত্তে আবার জিনিস এগুন কিল্লাই দিয়া ফরে দে? হেইসে হঅন নি? আর ইয়ান বাদও আঁরা ওয়াজত উডিবার আগে সুন্নি আলেম অলর এক্কান বড় নিয়ামত অইলদে উজু কালাম বানাইয়েরে ওয়াজত উডে। হেইসে হঅন নি? উজু কালাম বানাইয়েরে কি? ঘর ভাত খাইলাম নি হারগা? উজু বানাই নি? হেইসে হঅ না? উজু বানাইয়েরে তারফরে, কারণ উজু কা বানাইলাম, এডে আঁর নবীর দরুদ শরীফ ফরিগুম দেই। দুই চাইর লমজা যেদ্দুর জানি কোরআন হাদিস ফরিগুম দেই। নিয়ামত এগুন লইয়েরে আইয়ন ন ফরিবো? এক্কা হঅ না। আল্লায় বুঝিবার তৌফিক দান গরক। বড় গরি হঅ। দুঃখ। আঁরাত্তু দুঃখ লাদ্দে ইয়ান। কিয়র উদ্দি আঁরার হিংসা আছে না? এগুন তোত্তে মাইজভান্ডার গম ন লাইলে ন যাইস। সমালোচনা ন গরিস। এডে হনো তুই কিয়ামত তুই ন গইল্লে হনো এনে বন্ধ গরিত ফারিবি দে ন। উন ন মাতর কা? ভান্ডার। নারায়ে তাকবীর। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। প্রধান মেহমানের আগমন। সভাপতি সাহেবের আগমন। প্রধান বক্তার আগমন। সভাপতির আগমন। সম্মানিত মুহতারাম হাজিরিন, আজকের আজিমুশ্শান পবিত্র মাওলা আলী কনফারেন্সের প্রধান মেহমানে আলা, ঐতিহ্যবাহী গোমদণ্ডী দরবার শরীফের নায়েবে সাজ্জাদানশীন পীরজাদা সৈয়দ মোহাম্মদ আহমদুল হক মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী আমাদের মাহফিলে এসে উপস্থিত হয়েছেন। আপনারা যারা এখনো বাইরে উদ্দেশ্যে ঘোরাফেরা করতেছেন, সকলকে মাহফিলে বসার জন্য আরজ। আমাদের মাহফিলে আরো উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত সভাপতি বাইঘাটা সৈয়দপুর আস্তানায়ে বাবা ভান্ডারীর সম্মানিত প্রধান পৃষ্ঠপোষক, মাইজভান্ডারী দায়রা শরীফের সম্মানিত প্রধান পৃষ্ঠপোষক জনাব মোহাম্মদ মুর্শিদুল আলম মানিক মাইজভান্ডারী অল্প কিছুক্ষণের মধ্যে আমাদের মাহফিলে এসে উপস্থিত হবেন। আপনারা যারা এখনো বাইরে ঘোরাফেরা করতেছেন, সকলকে মাহফিলে বসার জন্য, বাড়িঘরের আঙিনায় ঘোরাফেরা না করে আপনারা সবাই মাহফিলে এসে বসে পড়ুন। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। প্রধান মেহমানের আগমন, প্রধান মেহমানের আগমন, হযরত আলহাজ আল্লামা আহমদুল হক মাইজভান্ডারীর আগমন, আজকে মাহফিলের সম্মানিত সভাপতি সাহেবের আগমন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমাদের মাহফিলে আরো উপস্থিত হয়েছেন আজকের মাহফিলের রৌনক, মাহফিলের সম্মানিত সভাপতি, মাইজভান্ডারী দায়রা শরীফের সম্মানিত প্রধান পৃষ্ঠপোষক জনাব মোহাম্মদ মুর্শিদুল আলম মানিক মাইজভান্ডারী আমাদের মাহফিলে এসে উপস্থিত হয়েছেন। মাহফিল পরিচালনা কমিটি ডাক্তার মান্নান মঞ্জিল উরুস পরিচালনা কমিটির পক্ষ থেকে আন্তরিক মোবারকবাদ জ্ঞাপন জানাচ্ছি। মারহাবা। বড় গরি হঅ, মারহাবা। আঁর ভান্ডারির ফাগল আর উগ্গা আইস্যে। আল্লামা সৈয়দ আহমদুল হক আল মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতিহি। দোয়া গরিবেন দে। দোয়া বড় নিয়ামত। এই জিনিস নিয়ামত ইয়ান বড় ডঁর জিনিস। মারহাবা, মারহাবা, মারহাবা। মাশাআল্লাহ। বড় গরি মারহাবা হঅ না। মারহাবা। তোরা ফুতাইন এডে ন গল্লা দে। অইছে। তোরার লই মামলার খরচ আছে না? অইছে। গিয়া, কোকা যাগই ঘরত দিয়াছ না? আছে না? তোর তো ফিয়াজ উগ্গা লাইগ্যে না? মাশাআল্লাহ। তইলে, আইয়ুন, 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 বইয়ুন। হ্যাঁ। মারহাবা হঅ না, মারহাবা হঅ না। আল্লায় আঁরারে আইসো না? আসো, দেরি গইয়ে। আইসো। যাক, আল্লাহ পাকের অসংখ্য মেহেরবানি, জনাব মুর্শেদ আলম মানিক আল মাইজভান্ডারী কেবলায়ে কাবা রহমতুল্লাহ আলাইহি। আল্লায় আঁরারে কবুল গরক। হনো বিরক্তি লার না? এনে আল্লার কসম গরি হঅ তো। নওজোয়ান এতক্ষণ ওয়াজ গরি কিন্তু অনর এ হতান ভুল অইয়ে? হঅ না। তইলে খবরদার। আজি আঁরা একজনে একজনে দূরত্বত ফেলাই দিয়েরে, আজি আঁরা শূন্যর কোটাত আই গেই গই। আইজো 2 দিন ন অয়, ছজন এমপি অই গেই গই। আঁরারে নাকের আগার নাচানত আছে। আঁরা এদুয়া সুন্নি অইয়েরে আজি এক্কান সিট ন ফাইলাম দে, ইয়ান আঁরার বদনসিব ন না? এই যে হঅন নি? গুতাইতে গুতাইতে, গুতাইতে গুতাইতে আঁরা শেষ অই গেইয়ি দে, আঁরারে আঁরা শেষ গরি ফেলাই দে। উগ্গুয়া সুন্নি প্রতিনিধি যদি আজিয়া সংসদত যাইতো, আল্লার অলির বিরুদ্ধে কেউ হতা হইলে, আওলাদে রসুলর বিরুদ্ধে কেউ হতা হইলে, আঁর রসুলর আজমতর উদ্দি আঘাত দিলে কেউ হতা হইলে, সঙ্গে সঙ্গে জবাব ন উইট্টো? সংসদত ন উইট্টো না? আঁরারে আঁরা শেষ গরি দি। আঁরাত্তু মুনাফেক বাড়ি গিয়ে গই দে। সুন্নি আঁরা 12 আনা। সুন্নি 4 আনা ন, সুন্নি ক আনা? 12 আনা। এ চট্টলার জমিন মদিনাতুল আউলিয়া, অলি আল্লার শহর। ইয়ান ইসলামাবাদ। কিন্তু আঁরা শেষ অই যাইদ্দে আঁরার কারণে। কি ভুলর ফাল্লা? হডে রাফাডা টাফাডা গনার নাই দে এইল্লা ব্যক্তি উডি গিয়ে গই। গন্ডাত হাজারবার মিছা হতা হয় দে এইল্লা মানুষ। এই যে হঅন নি? উডি গিয়ে গই। কিন্তু আঁরা শেষ অই গিয়ে গই একমাত্র অনৈক্যর কারণে, গুতাগুতির কারণে, ঠেলাঠেলির কারণে। দরবার যার যার, মদিনার রসুল সবার। হঅ না? আঁর নুরুন নবী সবার। দরবার ভিত্তিক ইসলাম ধরি রাইক্কো দে, আজি আঁরা ইসলাম ইবা তোয়াই ন ফাইদ্দার। আসল নিয়ামত ইবা আঁরা আরাই ফেলাই দি। আল্লায় আঁরারে বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি হঅ। তইলে আইয়ন ভাই অল, মুরব্বি অল, অলি আল্লাহ, আল্লার অলি বড় ডঁর জিনিস। অলি আল্লার বেলায়ত ইয়ান বড় ডঁর জিনিস। যারা অলি আল্লার খুশবু ইয়ান ফাই ফেলাইয়ে, তারা আজীবন জিন্দা। আয়ামে জাহেলিয়া যুগত, অন্ধকার যুগ, আঁর রসুল পাক আইবার আগদি, আয়ামে জাহেলিয়া। এইল্লা এক্কান যুগত ফইয্যন্ত কবরত্তুন মানুষ তুলিয়েরে ন জ্বলায়। হঅ না? তোরা মিটিং গরর দে না রে। আয়ামে জাহেলিয়া যুগত কবরত্তুন তুলিয়েরে মানুষ, কিন্তু আঁরাত্তে এইল্লা এক্কান অঘটন এ বাংলার জবিনত আঁরা নিজর চোগে দেইক্যি। কবরত্তুন তুলি ফইয্যন্ত, তুলিয়েরে কি ফেলাইয়ে দে? ফুরি ফেলাইয়ে দে, জ্বালাই ফেলাইয়ে দে। হত বড় মির্জাফর মোনাফেক অল চিন্তা গরো, দাড়ি টুপি লাগাই তৌহিদি জনতা নাম দি। তৌহিদি জনতা মানি দিবা জাহান্নামি। তৌহিদি জনতা মানি জাহান্নামি। আবু জেহেলও তৌহিদি জনতা আছিল, আবু লাহাবও তৌহিদি জনতা আছিল। কিন্তু ইবা রেসালতরে অস্বীকার গরি গিয়ে দে, কাফের অই গিয়ে দে। এই যে হন নি? তৌহিদি জনতা ইবা জান্নাতি দল ন, ইবা জাহান্নামি দল। জান্নাতি দলর নাম অইলদে আহলে সুন্নত ওয়াল জামাত। তৌহিদি জনতা ইবা জাহান্নামি দল। ইবা জান্নাতি দল নয়। বুঝা ফরিবো। কবরত যিবারে জ্বালাই ফেলাইয়ে কবরত্তুন তুলি, ইবার নাম নুরাল ফাগলা। নুরা ফাগলা ইবা শেষ যারগই আরি। নুরা ফাগলা ইবা শেষ যারগই। কবরত যেত্তে দি ফেলাইয়ে, ইবার বিচার গরিবো দে হনে? ইয়ানরে হঅ দে দুনিয়া। কবররে হঅ দে আলমে বরজখ, ইবা জগৎ আর উগ্গো, ইবা পর্দাওয়ালা। ঠিক না? ইবার কবরর ফাইসালার দায়িত্ব কার? জাহান্নামি অইলে বিচার গরিবো দে আল্লায়, জান্নাতি অইলে। তো তৌহিদি জনতা নাম দিয়েরে যে কবরত্তুন তুলি জ্বালাই ফেলালি। উন জান্নাতি মানুষ না জাহান্নামি? এক্কান বড় গরি হঅ না। বুইজ্জো? আঁরা বলে সুন্নি অলে মাজার ফুজা গরি। আঁরা মাজার ফুজা গইল্লে তোরা ফইলা বৈশাখ মৌলভী অলে কি গইজ্জস দে? ফান্তা ইলিশ। বেডি অল লই লইয়েরে মোতমল দাড়ি টুপি লাগাইয়েরে ফাগড়ি লাগাই বেডি অল সামনে লই কুলো কদু আতত লই ফান্তা ইলিশ হাদ্দে। ফান্তা ইলিশ। মৌলভী উগ্গুয়াত্তুন সাক্ষাৎকার দিলে, ফান্তা ইলিশ হাইয়ো না, হদ্দে ফাঙ্গাস মাছ। কি মাছ? ফান্তা ইলিশ মাছ তো অয় না ভাই, এহন হাসিনা যাইবার সমত হাম গরি দিয়ে। এই অইতে আরো অস্তা হাবাইবো বুলি হইয়েরে। এহন দে এদ্দে তেল আঁরারগুন হামাই ফেলাইয়ে। বিরক্তি লার? ন লাইলে হজম গরো। আর কি দিবে, নসিবত আছে দে। নসিবত আছে দে, হন টান ফরিবো। আল্লাহ এগুন বুঝিবার তৌফিক দক। এক্কান বড় গরি হঅ। হুজুরে গাউছে পাক রাদিয়াল্লাহ, ওয়াজ খিয়াল আছে না? খাইট্টিয়াত, খাইট্টিয়াত। দে দিবে গুনাগার। তো ইমামুল আউলিয়া গাউছে পাক হদ্দে, আঁই এই জানাজাত আই মানুষ ইবা জাহান্নামত কেনে যাইবো? ইয়ান তো ইমামুল আউলিয়া বরদাস্ত গরি থাইক্তো ন। সুবহানাল্লাহ হঅ না। বড় গরি হঅ। আহা। বিশ্ব অলি শাহেনশাহ জিল হক রহমতুল্লাহ আলাইহি হদ্দে, এই ফাইপ গাঁর্গি দি ইবা আছে না সামদি? এই ফাইপ গাঁর্গি দি ইবা, ইবারে তোরা হালকা ফানি মনে ন গরিস। এত্তুন ফানি লই যাইয়েরে কেউ কোনোদিন ফায়খানা প্রস্রাবখানাত ন লই যাবি। এদিন অইতে ফানি বন্ধ অই যাইবো গই। বিশ্ব অলি শাহেনশাহ জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি হদ্দে, ফানি ইবা এক গলস ফইল্লে গাঁরার ফরে ফাইপ গাঁরইন্যা হদ্দে, অ বাজান এদ্দুর ফইজ্জন্ত গেই। বিশ্ব অলির বেলায়তর চোগে হদ্দে, আর যা ফইত্তো ন, এদ্দুরেই যথেষ্ট। এক্কা বড় গরি ন হইলে দে। আর যা ফইত্তো ন, এদ্দুরেতেই। হদ্দে ফানি এক গলস লইয়েরে আগে আঁর হজরত কেবলারে দিয়া গই। আগে ইবারে কবুল গরো। এক গলস লই যে হডে, আগে হজরত কেবলা গাউছুল আজম মাইজভান্ডারী রাদিয়াল্লাহু দরবারে দিয়া আইয়ো। ইবা কবুল গরাই দক। গরাই দঅনর ফরে হদ্দে এই ফানি এগুন যেন হনোদিন ভুলক্রমেও যেন ফায়খানা ফেস্রাবো কেউ যেন ন লই যায়। এদিন অইতে ফাইপর ফানি বন্ধ অই যাইবো। এক ব্যক্তি জানে ন জানে জিক্কা অইবো গই। ইতেত্তে ফায়খানা দইরগা ভাই। ফানি হুক্কে তুয়াইয়ে ফাইয়ে না ন ফায়, এত্তুন ঢালি লইয়েরে এক জগ গলাই গেইয়ে গই ফায়খানাত। ব্যবহার গরি ফেলাইয়ে। হুইবাত্তুন? ইবাত্তুন, ফাইপ ইবাত্তুন। ফানি দে দাস ইবাত্ত। অ বাজান, ফানি তো ন উডের। ফানি হদ্দে উডিবো হত্তুন, ফানি তো ফায়খানাত গেইয়ে গই। তো বাজান, ইতাল্লাই আঁরা বিয়াগ্গুনত্তুন রিজিক মাহরুম অইবো না? এহন কেন গরিগম দে? ইতারে চিন্নম কেনে? যিবা ফানি ফায়খানাত লই গেইয়ে গই, এত মানার ফরে ইতারে চিন্নম কেনে? হদ্দে ইতারে তোরা কা চিনো? ইতে আইয়েরে সইদাত ফরিবো দে, বদ ধইত্তো ন। হদ্দে কিয়া? হদ্দে ইতার তলা জ্বলি যাইবো গই দে। ইতার তলা জ্বলি যাইবো গই দে ফানি এগুনে। দে, দে, এরে বাপ রে বাপ, খবর শুরু অইয়ে না? এই যে হঅন নি? হদুয়া জিনিস ফিডা ন ফরে, অটো ফিডে দে। অটো ফিডে দে হঅ না। অ বাজান, ভুল অই গেইয়ে গই, আঁই আতিক্কে হলে বেকলে এদুয়া হতা ন বুঝি। হদ্দে বুঝিত ফাইরগন না, হদ্দে ফাইরগি। আবার শেষ পর্যায়ে বিশ্ব অলি শাহেনশাহে জিয়াউল হক রহমতুল্লাহ আলাই ওই ফানি এক গলস লই গাউছে ভান্ডারীরে হদ্দে, হজরত কেবলারে হদ্দে, আর নারাজ ন অইয়ো, অনরার বেলায়তর যিবা রুহানি ফানি আছে, ইমানর ফানি আছে, বেলায়তর ফানি ইবা কিয়ামত ফইজ্জন্ত এই নাহরদি জারি গরি দঅ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, উদ্বোধক সাহেবের আগমন, আমাদের জনাব হাজী আবু আক্তার সাহেবের উপস্থিতি, আমাদের মাহফিলে এসে উপস্থিত হয়েছেন আমাদের সকলের সুপরিচিত এই এলাকার কৃতি সন্তান, বিশিষ্ট রাজনীতিবিদ জনাব হাজী আবু আক্তার সাহেব আজকের মাহফিলের উদ্বোধক হিসেবে এসে আমাদের মাহফিলে এসে উপস্থিত হয়েছেন। আমি মাহফিল কমিটির পক্ষ থেকে আমাদের অতিথি সাহেবকে আন্তরিক মোবারকবাদ জ্ঞাপন জানাচ্ছি। জাহাঙ্গীর আলম সোহাগ হুজুর আছে না? মারহাবা। আল্লাহ কবুল গরক। অনরাত্তে বিরক্তি লাগার নি হনো? লাশ এসে হন নি? আঁই অদত আছি ভাই। লড়দে হুজুর ন। ঘুরি গাড়ি অদত। চাচায় হদ্দে বিয়াগ্গুন আগে আসরর নামাজসান ফরি ফেলো, বিয়াগ্গুন আইয়ো। ফরে হোসাই বিয়াগ্গুন লই গেইয়ে গই আসরর নামাজল্লাই। ইমামুল আউলিয়া গাউছে পাক আব্দুল কাদের জিলানী হদ্দে, অ চাচা, মানুষ বিয়াগ্গুন লই যাইতে গইলে গদে মরা ইবারে সই দিবো হনে? ওয়ালাকাদ কাররামনা বনি আদম। আল্লায় আদম জাতরে শ্রেষ্ঠ জাত বুলি হইয়ে। একবারে হাইল্লা ফেলাই যাইবা না? ইবার ঢাকদি উগ্গা, মরার ঢাকদি উগ্গা মানুষ থিয়া গরাও না। চাচায় হদ্দে আঁই মুফতি। ইবা মরিগিয়ে দে আর দায়িত্ব ন অইছে। ইবা মরিগিয়ে দে আর হনো মিক্কে। এডে কেউ সই দিয়া ফইত্তো ন, বেগ্গুন যগ্গই। গাউসে পাক রাদিয়াল্লাহু আনহু হদ্দে, ইবার এক্কান ইজ্জত নাই নে? চাচা হদ্দে, ভাই ফুত, তুই ইয়ানলো গোস্সা তুলি দঅ। তুঁই অইলদে নাবালক, 9 বছরগিয়া। তোঁয়ার উদ্দি আইজো নমাজ জানাজা ফরজ ন অয়, আসরর নমাজও। তুঁই থিয়াই থাকো। গাউসে পাক হদ্দে, ইয়ান হঅর নি চাই লই দে। শুধু ইয়ান হঅর নি। বেলায়ত কার হঅ? উন্তু তকবিরে উলা, আল্লাহু আকবর গরি আসরর নমাজর নিয়ত বাঁধি ফেলাইয়ে। ইন্দিত্তুন এক্কান মসলা শিখো। এক্কান মসলা শিখন মানি, 1000 রাকাত নফল নমাজ ফইল্লে যেইল্লা সওয়াব, এক্কান মসলা শিখিলে, এক্কান মসলা। হনো তকবিরে উলা, ইমাম নিয়ত বাঁধি ফেলাইয়ে। সুবহানাকা ফরের, আইজো সানা ফরের, আইজো আলহামদু শুরু। আলহামদু শুরু ন গরে, ইয়ার আগে আগে মুক্তাদি অল যদি নিয়ত বাঁধি ফেলাইত ফারে, ইমাম আলহামদু শুরু গরিবার আগে। তারা এক গলাস ফানি মারি দিম একবারে। তইলে ওই ইমাম আইজো আলহামদু শুরু, কি ফইরগে দে? সানা। আঁর রসুলে হদ্দে, যে ব্যক্তি সানা ফরিবার উয়ারে উয়ারে তকবিরে উলার নিয়ত বাঁধি ফেলাইয়ে, আইজো ইমামে আলহামদু শুরু গরিবার আগে যেই নিয়ত বাঁধি ফেলাইত ফারে, স্পেশাল এক্কান আল্লায় বলে রহমত দিবো দে, সওয়াব দিবো দে, ওহুদর ফাআর ফরিমাণ। ইয়ান এক্সট্রা দিবো দে সওয়াব। ইমামর উয়ারে উয়ারে কি বাইন্দে দে? আইজো ইমাম আলহামদু শরীফ শুরু, ইয়ার উয়ারে উয়ারে কি বাঁধিত ফারে? ওহুদর ফাআর ফরিমাণ ইতারে কি দিবো দে এক্সট্রা? ওহুদর ফাআর ইবা হত্তর হইত ফারো না? যারা হজত উমরাত গেইয়্যো দেইক্কো, ইবা 7 কিলোমিটার। হ কিলো? লাম্বা। তইলে হদুয়া সওয়াব দিবো, খিয়াল গরো গই। তইলে ইমাম রুকুত যাইবার আগদি নিয়ত বাঁধিবা দে, না উয়ারে উয়ারে? এইসে খিয়াল রাখেন নি? তো হালিয়া শুক্রবার, আগামী কাইল কিবা? গোডা সাপ্তা তো গলাইন ন ফারে। হুজুরে হলে বেহল অইলেও গলাইন ন ফারে। শুধু শুক্রবার মিক্কা চাই লইয়ে দে, ঠিক না? ঠিক অইলে অইয়ে, তো ঠিক গর। তইলে মূল বিষয় অইলদে শুক্রবারে একদিন গেইয়ে দে। ইয়ো জ্বালা যন্ত্রণা ঝামিলাত বাইজ্জে, মাইনষে কি হইবো, বউয়ে গাইল দের, ইন্দি রোডত আঁডিলে মাইনষে গাইল দের, কিরে জুমা ন ফরর না? এই জ্বালা অইলো। শুক্রবার একদিন আইস্যে দে। জোহরর নামাজ ফরজ ক রাকাত? উন নামাজ আর কা? জোহরর নামাজ ফরজ, কিন্তু জুমার দিন উন নামাজ আর কা? আর দুই রাকাত হডে? খুতবাত। এক্কান বড় গরি হঅ না। এহন খুতবাত দে, তুঁই গেলা দে খুতবার টাইমত, ওয়াজ তো বউত আগে ফেলাই দিয়ো, কারণ তুঁই নিজে ওয়াজি। এই যে হঅন নি? তুঁই নিজে ওয়াজি, তোঁয়াত্তু ওয়াজ টোয়াজ আর ন লার। গেলা দে খুতবার টাইমত উজুখানাত মিটিং গইত্তে গইত্তে, হাসিনা খালেদা হইতে হইতে এন্ডে গেইয়ে গই খুতবা আইবে। আর বাকি আছে দে? এই যে হঅন নি? দুই রাকাত। এডে তকবিরে উলা নসিবে ন ধরে। দুই রাকাতে গুনা ভাই, বড় হষ্ট গরি ফরিগে। হুজুরে হষ্ট গরি ঘড়িরে ঘুরাই দেইক্কে হুজুর। আর ইক্কা আনিত ন ফারে, জুতা আতত লই ফেলাইয়ে। এই একদিন গেইয়ে দে শুক্রবার, ইবা তো হইলে বেলেপ চলের। হুজুর ইক্কা ঘড়ি ফিরাইত ন ফারে। সালাম ফিরাইয়েরে লাম্বা গরি হুজুরর উগ্গা সালাম দিল। আসসালামু আলাইকুম। হুজুরে হদ্দে সুন্নত ন ফরিবে? হদ্দে হুজুর দোয়া গরিবো, বিয়া আছে। একজনর এক্কান কি আছে? বিয়া আছে। হুজুরত্তুন দোয়া লইয়েরে গেইয়ে। জুমা অইয়ে না? অইছে হঅন নি? আঁর রসুলে হদ্দে যে ব্যক্তি সুন্নত আদায় ন গরে, কি? যে ব্যক্তি সুন্নত আদায় ন গরে, ইবা সালন লাইন দে, কিন্তু লবণ ন দে। সালন এগুনর হনো দাম আছে না? এক্কা বড় গরি হঅ না। সালন লাইন দে। ওই যে ব্যক্তি নমাজ ফইত্তো গেইয়ে সুন্নত, ইতার নামাজ অইয়্যে দে, হঅ না, আনুনুয়া। আজিয়ার মাহফিলর সম্মানিত উদ্বোধক, অ ভাই, আঁর ভাই হাজি আবু আক্তার সাহেব, অনে স্টেজত আইবাল্লাই অনুরোধ জানাইর। আল্লায় কবুল গরক, আমিন হঅ না। সালাতুন ইয়া আজিয়া, মারহাবা, মারহাবা। আজি আঁরা বর হোয়াইল্যে ধইন্য। একজন মকবুল আল্লার অলি, জলিল ভান্ডার দরবার। আঁরাল্লাই বড় নিয়ামত। উগ্গা ফারাত আল্লার অলি থাহন মানি, ফারার মানুষ বিয়াস্তত যাইবাল্লাই গ্যারান্টি থাহন। হডে বই লইলেন? মারহাবা। বইয়ন। অ বাজান অল, বিরক্তি লান না? তইলে আঁরা বর হোয়াইল্যে, যে ফারাত উগ্গা অলি আল্লাহ মানে আল্লার বন্ধু থাকে, ফারার মানুষ বিয়াস্তত যাইবাল্লাই গ্যারান্টি থাকে। এক্কা বড় গরি হঅ না। তিন্নে বউত জন আছে, টেরা বেঁকা মানুষ হদু আছে তো। হদে তইলে ইবারে দেখাই বিয়াস্তত যাইয়ুম দে, নোয়াজ দোয়া কিল্লা লার। ইল্লা টেরা বেঁকা হদু আছে তো। নমাজ ফইত্তো মানা গইজ্জে হনে? এইসব। বউঅর হতায় জুদা অই গেইয়ে দে মার হতা তো খিয়াল ন গরে চাইতে। হনো দিন তুই ইয়ান চিন্তা ন গইল্লি। দায়িত্ব যিয়ান ফরজ গইজ্জে ইয়ান আদায় গরিবে। আর ন গইল্লে ফিডা তো হা ফরিবো, ফিডা টিডা হাইয়েরে। কিন্তু বিয়াস্তত যাইবা দে গ্যারান্টি আছে। এই যে হঅন নি? দুই চাইরগো ফিডত ফইল্লো, অলি আল্লার উসিলে বিয়াস্তত যাইবা দে গ্যারান্টি। কিন্তু যিবা মদিনার রসুল ছারি দিয়ে, ইমান ছারি দিয়ে, ইবারে হদ্দে কাফের। ইবা মুসলমানের এনে দাড়ি টুপি বেশ আছে দে। ইবা কি? কাফের। ইবা জাহান্নামত যাইবো গই। ইবার বিয়াস্তর হনো হাঁড়ায় কুড়ায়। ফিডা হাইয়েরেও বিয়াস্তত যাইতো ন। কিন্তু সুন্নি অলে নামাজ কালাম হম ফইল্লেও ফিডা হায়, কিন্তু ইবা মদিনার রসুল ধরা আছে, হুব্বে রসুল, নবীর মহব্বত আছে। ইবা লাইন সাইনে দুই একর ফিডা হাইলেও কিন্তু বিয়াস্তত যাইবো দে গ্যারান্টি। বড় গরি হঅ না। কিন্তু বাতেল, জাহান্নামি অল বিয়াস্তত যাইতো ন। আচ্ছা, হতাআন শেষ গরি ফেলি। গৌসে পাক রদিয়াল্লাহ মরার ডাকত থিয়াইয়ে না? দেখের না? এক্কা বড় গরি হঅ না। দেখের। আশেক কান্দিস না আর গাছতলায়, গৌসে পাকের নাম জপিলে। আশেক কান্দিস না আর গাছতলায়, গৌসে পাক, গৌসে পাকের কি নিশানা? গৌসে পাকের কি নিশানা? চোরকে ধরে আবদাল বানা, ওরে মুর্দা কলব জিন্দা করে আঙ্গুলের ইশারায়। অলি আল্লাহর নাম জপিলে। আশেক কান্দিস না আর গাছতলায়, গৌসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আল্লাহ আঁরারে আশেকে রসুল হিসেবে কবুল করো। আহা। ডাক দের। ওবা মরা। আঁই লেইক্কি দে ন, ইবা নিজের আতে লেইক্কে দে, হুজুর গৌসে পাক রদিয়াল্লাহ নিজের আত মোবারক দি কসিদা ইবা লেইক্কে দে। ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي. السلام. ইয়া হারে ডাকের দে? ন মাতর কা? কি অইবল্লাই? জিন্দা অইবল্লাই। মারহাবা হঅ, মারহাবা। ওই বই। বই, আগে হুজুর বয় তো, ইন্ডি আইয়ো। আজিয়ার মাহফিল ধন্য, মাশাআল্লাহ। খুশি লাইগ্যে, ভালা লাইগ্যে। এনে তোঁয়ারে বাইল মারি, আঁরে 2 ঘন্টা ফার গরাইয়্যে ভাই। অনরে ভাত খাবাইতে ফাটাই দিয়ে দে। বইন, বইন, আঁই ইয়া গরি দির। ইয়ান নান মুদা মারি দির। আজির মাহফিল ধন্য কবুল। বোয়ালখালীর কৃতি সন্তান, সুন্নি জামাতর রত্ন। হঅ না, সুন্নি জামাতর রত্ন। মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, আল্লামা সৈয়দ আহমদুল হক আল মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতিহি। আঁরার দেশর উগ্গা মুরুব্বি অলর ভাষা আছে, হদ্দে নেককার অইলে বদনে দেহা যায়। হঅ না, নেককার অইলে? আইনে? জ্বলের না? এই যে হনি জ্বলের না? এই, ইয়ান এরি। তো অলি আল্লাহ ইবা আসমানত্তুন ছিঁড়ি ফরা ফইত্তো ন। ইবা অলি আল্লাহর জবানর প্রকাশ, চেহারার প্রকাশ দেইলে, উন অটোমেটিক খবর অই যায়গই। এক্কা বড় গরি হঅ না। ইয়ান এই নিয়ামত। তইলে গৌসে পাকে হদ্দে বা, উডো। মরারে হদ্দে, কুন বেইজ্জিনি, উডো। উবে চোখ ফাগাইয়্যে, আঁই হন চিনো না? হদ্দে ন তো চিনি। এইসো। मौला अली के आँख से प्यारे वलियों के सरदार, सबसे सूए बाग जगा दो बगदाद की सरकार। सारा जहान कोई नहीं है, सारा जहान कोई नहीं है, गौसे प्यारे हसीर, गौसे आजम दस्तगीर अल्लाहु गनी, गौसे आजम मोहम्मद के प्यारे, गौसे आजम मोहम्मद के प्यारे, सब सारे वलियों के तुम सरकार हो। आज मुझ पे भी नजरे करम हो, आज मेरा भी बेड़ा पार है। সুবহানাল্লাহ। ওবা উডো। আঁই এহন চিন্নো না? হদ্দে এহন চিনি ফেলাই। তে দুয়া গুনা লই হডে যর গইদ্দে? তে এহন কেন গইত্তাম? আঁই আল্লাহর কাছে ফরিয়াদ গরি দে, হদ্দে আঁই ফাফি বান্দা, এবাদত রিয়াজত বেশ গরি ন ফারি। কিন্তু আঁই আল্লাহর কাছে ফরিয়াদ গরি দে, আল্লাহ আঁর জানাজার মইধ্যে এন উগ্গা মানুষ আনি দো, যার উসিলায় আঁর জীবনর গুনা মাফ অই যাইবো। তা আল্লাহ যে এত বড় ইমামুল আউলিয়ারে আঁর লাই কবুল গইর্গে, ইয়ান অইলদে আঁর বড় খুদনসিব। গৌসে পাক অকলর খুদনসিব অইলে আগে নিয়ামত ধরিল, ইন্নামাল আমালু বিল খাওয়াতিম, শেষ ভালা যার। ওই আসরত্ত ফেরেস্তার লগত বদল চলে। ফেরেস্তা, ফজরর নামাজত ফেরেস্তার আপ ডাউন চলে, ঠিক নে? হক তো। যঅ এহন যাইয়েরে আসরর নামাজর নিয়ত বাঁধো গই। ফেরেস্তা অলে তোঁয়ার নাম লেকিবো, ইবারে নামাজ অবস্থায় আসরর নামাজত এই মানুষ্যারে ফা গেইয়ে। হাজার গুনা থাইলেও, এই লাস্ট সিঁড়িয়ান যুদি আল্লাহর কাছে ফোঁছে, ইয়ানর উসিলায় তুই বেহেস্তত যাইবা গই। ফারে না? এক্কান বড় গরি হঅ না। डूबी हुई किश्ती को निकालो जिसने सीबा रात, मुर्दा को जिंदा है वही तुम्हारी जात। सारा जहान कोई नहीं है, गौसे प्यारे हसीर, गौसे आजम दस्तगीर अल्लाहु गनी। যিবা 12 বছরর কিস্তি ডুবি গেইয়ে দে, দুলা তামজামা বেয়াগ্গুন নুয়ারে, ইবার নাম অইলদে হুজুরে গৌসে পাক। আজিয়ার মাহফিল কবুল। আঁই জাহাঙ্গীর হুজুররে দোয়া গরিবো, আঁর ভাই আহমদুল হক মাইজভান্ডারীরে দোয়া গরিবো। এ আঁরা ইন্দি হয়েকজন, এ বাইক্কা, এ যুদ্ধ গরনত আছি দে এরি। ঠিক নে? ইয়া হদু হুজুর অল, এই 24 ঘন্টা ভান্ডারীর বিরুদ্ধে। কিন্তু সুন্নি, লেজ এক্কানা লাগাইয়ে রেজবি, ইতা রোহিঙ্গা। এই যে হন নি? রোহিঙ্গা হইদ্দে। কিন্তু সুন্নির বেশ ধইর্গে দে। সুন্নি রসুলে পাকের ফিছদি নামাজ ফইর্গে, আঁর নবীর ফিছে বাআরে যাই সমালোচনা গইর্গে। ইবা আব্দুল্লাহ ইবনে উবাই, আব্দুল্লাহ ইবনে সুলুল, উন বেয়াগ্গুন মোনাফেক। হঅ না? জাহান্নামি নে বেহেস্তি? ইন্নাল মুনাফিকিনা লাকাযিবুন। সমস্ত মোনাফেক মিথ্যুক। ঠিক নে? তুই এল্লাই আঁরা সুন্নি অলর আইডলর ফিছে ফিছে দুঁরে বুলি ইবারে ইমানদার হইতে ইত্তানু। ইবা এডে বাজত গলে গেইয়ে দে। ইবেত্তুন ছুডি গেলে ইবে দশ যাইবো গই দে। অইছে হঅন নি? আর এক্কানা ভাইরাল অইবার লাই ভান্ডারিরে দুই চাইরর হইয়েরে এক্কানা নিজেরে নিজে কি দে? ভাইরাল দে। কি অইবার লাই? ভাইরাল অইবার লাই। অয়। তোর তো ভাইরাল অইবার লাই ভান্ডারির বিরুদ্ধে হওয়া ফইত্তো ন তো। আঁরার কর্ণফুলী ব্রিজত লাতিয়া গরি যাইয়েরে, হঅরগান নিচেরগান লামাইয়েরে, তুই ভিডিও উগ্গা গরি ছারি যাগই শুনো। অইছে হঅন নি? তোর তো ভাইরাল অইবার লাই, এনে আঁধার গুয়াত যাইস, দিনত ন যাইস। এনে ভিডিও উগ্গা তোরার পার্সোনাল তো এনে থাকে। নিচেরগান ফেলাই দি, হইবি দে ইন্দিত্তুন গইল্লে অইবো। কারণ চেহারাগান ধরিবি আর নিচেরগান ধরিবি। তুই এনো ভাইরাল অই ন যাস, নাম্মান লেখি দিবি দে রে, আঁই অমুক। আঁরে ন চিনের দে, আঁই হাম ইয়ান শুরু গরাই দিই দে। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। জাহাঙ্গীর হুজুর লিপস্টিক দিয়ে। ইয়ান দেহনর লাই এত বড় আলেমর তো শর্ত ন। মিছা হতা হইলে ইয়ান হালকা অই ন যাইবো? ওবা হঅ না। ইবা কি? ইবা কি? পৃথিবীত ইবাত্তুন আর কিছু আছে না? সে জীবনত হইত ফারিবো না? হইত ফারিবো না? যিবা রসুলর দরুদ সালাম ফরে, তজকরা গরে, অলি আল্লার প্রশংসা গরে, আওলাদে রসুলর মহব্বত গরে, উন এনো চেহারা নূরর মতো জ্বলে। উন ন মাতর কা? আঁরা গোস্তাখে রসুল ন, আঁরা বেয়াদব ন। আজীবন রসুলে পাকর প্রশংসা গরি আইস্যি দে, দরুদ সালাম ফরি আইস্যি দে। উন চেহারাগুন এনো জ্বলনত থাকে। এই যে হঅ না? ইবা কি? কোরআন। উগ্গা দামি মানুষে যদি মিথ্যার আশ্রয় লয়, তইলে দুঃখ ছাড়া আর কিছু নাই। দুঃখ ছাড়া। ইয়ান হনো গিয়া গরি কিন্তু ঠেসেরাই দে, মস্কারি গরি দে। তো তুঁই আঁর দামি মানুষ, কিন্তু তোঁয়ার হতা ইয়ান আঁরে গাইল দিয়ো দেরি। কিন্তু তোঁয়ার হতা ইয়ান লই তো বাতেলে সুযোগ ফাই ফেলাইয়ে। তোঁয়ার হতা ইয়ান লই তো বাতেলে, অয় নে? হইবো ইতারার গুন ইতারারে ঠেলের। উগ্গা বাতেলে কি ফাইয়ে? কিন্তু হতা ইয়ান তো মিথ্যা। ইয়ান তো হাছা ন। ইবা কি? ইবা কি? কোরআন। আল্লার কোরআন। উগ্গা এত বড় আলেমে যদি হঅ, হুজুর ইবা লিপস্টিক দিয়ে, তইলে ইবাত্তে দেহা ন ফরিবো আগে হতা ইয়ান? না, আঁই অমুক জাগাত ইবা দিতে আঁই চোগে দেইক্যি। না, হতা হঅ না। কে হালা হুজুর অইলে ইবার ওয়াজ হুনা ন যায়? ইবাত্তে আবার জিনিস এগুন কিল্লাই দিয়া ফরে দে? হেইসে হঅন নি? আর ইয়ান বাদও আঁরা ওয়াজত উডিবার আগে সুন্নি আলেম অলর এক্কান বড় নিয়ামত অইলদে উজু কালাম বানাইয়েরে ওয়াজত উডে। হেইসে হঅন নি? উজু কালাম বানাইয়েরে কি? এ ঘর ভাত খাইলাম নি হারগা? উজু বানায় নি? হেইসে হঅ না? উজু বানাইয়েরে তারফরে, কারণ উজু কা বানাইলাম, এডে আঁর নবীর দরুদ শরীফ ফরিগুম দেই। দুই চাইর লমজা যেদ্দুর জানি কোরআন হাদিস ফরিগুম দেই। নিয়ামত এগুন লইয়েরে আইয়ন ন ফরিবো? এক্কা হঅ না। আল্লায় বুঝিবার তৌফিক দান গরক। বড় গরি হঅ। দুঃখ। আঁরাত্তু দুঃখ লার দে ইয়ান। কিয়র উদ্দি আঁরার হিংসা আছে না? এগুন তোত্তে মাইজভান্ডার গম ন লাইলে ন যাইস। সমালোচনা ন গরিস। এডে হনো তুই কিয়ামত তুই ন গইল্লে হনো এনে বন্ধ গরিত ফারিবি দে ন। উন ন মাতর কা? ভান্ডার। নারায়ে তাকবীর। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। প্রধান মেহমানের আগমন। সভাপতি সাহেবের আগমন, প্রধান বক্তার আগমন, সভাপতির আগমন। সম্মানিত মুহতারাম হাজিরিন, আজকের আজিমুশ্শান পবিত্র মাওলা আলী কনফারেন্সের প্রধান মেহমানে আলা, ঐতিহ্যবাহী গোমদণ্ডী দরবার শরীফের নায়েবে সাজ্জাদানশীন পীরজাদা সৈয়দ মোহাম্মদ আহমদুল হক মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী আমাদের মাহফিলে এসে উপস্থিত হয়েছেন। আপনারা যারা এখনো বাইরে উদ্দেশ্যে ঘোরাফেরা করতেছেন, সকলকে মাহফিলে বসার জন্য আরজ। আমাদের মাহফিলে আরো উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত সভাপতি। পাইকারটেক, সৈয়দপুর, আস্তানা বাবা ভান্ডারীর সম্মানিত প্রধান পৃষ্ঠপোষক, মাইজভান্ডারী দায়রা শরীফের সম্মানিত প্রধান পৃষ্ঠপোষক জনাব মোহাম্মদ মুর্শিদুল আলম মানিক মাইজভান্ডারী অল্প কিছুক্ষণের মধ্যে আমাদের মাহফিলে এসে উপস্থিত হবেন। আপনারা যারা এখনো বাইরে ঘোরাফেরা করতেছেন, সকলকে মাহফিলে বসার জন্য, বাড়ি ঘরের আঙিনায় ঘোরাফেরা না করে আপনারা সবাই মাহফিলে এসে বসে পড়ুন। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। প্রধান মেহমানের আগমন, প্রধান মেহমানের আগমন, হযরত আলহাজ আল্লামা আহমদুল হক মাইজভান্ডারীর আগমন, আজকের মাহফিলের সম্মানিত সভাপতি সাহেবের আগমন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমাদের মাহফিলে আরো উপস্থিত হয়েছে আজকের মাহফিলের রৌনক, মাহফিলের সম্মানিত সভাপতি, মাইজভান্ডারী দায়রা শরীফের সম্মানিত প্রধান পৃষ্ঠপোষক জনাব মোহাম্মদ মুর্শিদুল আলম মানিক মাইজভান্ডারী আমাদের মাহফিলে এসে উপস্থিত হয়েছেন। মাহফিল পরিচালনা কমিটি, ডাক্তার মান্নান মঞ্জিল উরুস পরিচালনা কমিটির পক্ষ থেকে আন্তরিক মোবারকবাদ জ্ঞাপন জানাচ্ছি। মারহাবা। বড় গরি হঅ, মারহাবা। আঁর ভান্ডারির ফাগল আর উগ্গা আইস্যে। আল্লামা সৈয়দ আহমদুল হক আল মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি। দোয়া গরিবেন দে। দোয়া বড় নিয়ামত। এই জিনিস নিয়ামত ইয়ান বড় ডঁর জিনিস। মারহাবা, মারহাবা, মারহাবা। মাশাআল্লাহ, বড় গরি মারহাবা হঅ না। মারহাবা। তোরা ফুতাইন এডে ন গল্লা দে। অইছে। তোরার লই মামলার খরচ আছে না? অইছে। কোকা যাগই ঘরত দিয়েছ না? আছে না? তোর তো ফিয়াজ উগ্গা লাগবে না? মাশাআল্লাহ। তইলে আইয়ুন, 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 বইয়ুন। হ্যাঁ। মারহাবা হঅ না, মারহাবা হঅ না। আল্লাহ আঁরারে আইসো না? আসো, দেরি কই? আইসো। যাক, আল্লাহ পাকের অসংখ্য মেহেরবানি, জনাব মুর্শেদ আলম মানিক আল মাইজভান্ডারী কেবলায়ে কাবা রহমতুল্লাহ আলাইহি। আল্লাহ আঁরারে কবুল গরক। হনো বিরক্তি লার না? এনে আল্লাহর কসম গরি হঅ তো। নওজোয়ান এতক্ষণ ওয়াজ গরি কিন্তু অনর এ হতান ভুল অইয়্যে? হঅ না। তইলে খবরদার। আজি আঁরা একজনে একজনে দূরত্বত ফেলাই দিয়েরে, আজি আঁরা শূন্যর কোটাত আই গেই গই। আইজো 2 দিন ন অয়, ছজন এমপি অই গেই গই। আঁরারে নাকের আগার নাচানত আছে। আঁরা এদুয়া সুন্নি অইয়েরে আজি এক্কান সিট ন ফাইলাম দে, ইয়ান আঁরার বদনসিব ন না? এই যে হঅন নি? এ গুতাইতে গুতাইতে, গুতাইতে গুতাইতে আঁরা শেষ অই গেই, আঁরারে আঁরা শেষ গরি ফেলাই দে। উগ্গা সুন্নি প্রতিনিধি যদি আজিয়া সংসদত যাইতো, আল্লাহর অলির বিরুদ্ধে কেউ হতা হইলে, আওলাদে রসুলর বিরুদ্ধে কেউ হতা হইলে, আঁর রসুলর আজমতর উদ্দি আঘাত দিলে কেউ হতা হইলে, সঙ্গে সঙ্গে জবাব ন উইট্টো? সংসদত ন উইট্টো না? আঁরারে আঁরা শেষ গরি দি। আঁরাত্তু মুনাফেক বাড়ি গেই গই দে। সুন্নি আঁরা 12 আনা। সুন্নি 4 আনা ন, সুন্নি ক আনা? 12 আনা। এ চট্টলার জমিন মদিনাতুল আউলিয়া, অলি আল্লাহর শহর। ইয়ান ইসলামাবাদ। কিন্তু আঁরা শেষ অই যাইদ্দে আঁরার কারণে। কি ভুল অর ফাল্লা? হডে রাফাডা টাফাডা গনার নাই দে এইল্লা ব্যক্তি উডি গেই গই। গন্ডাত 1000 বার মিছা হতা হয় দে এইল্লা মানুষ। এই যে হঅন নি? উডি গেই গই। কিন্তু আঁরা শেষ অই গেই গই একমাত্র অনৈক্যর কারণে, গুতাগুতির কারণে, ঠেলাঠেলির কারণে। দরবার যার যার, মদিনার রসুল সবার, হঅ না। আঁর নুরুন্নবী সবার। দরবার ভিত্তিক ইসলাম ধরি রাইক্কো দে, আজি আঁরা ইসলাম ইবা তোয়াই ন ফাইদ্দার। আসল নিয়ামত ইবা আঁরা আরাই ফেলাই দি। আল্লায় আঁরারে বুঝিবার তৌফিক দান গরক। উবে আতর মুফতি মোহতম, ইতার কবরত মানুষ ন যার, ফলাইয়র কবরত চঅগই, ঠেইল্লে ঠেলা ন যার। এই যে কন দি? ঠিক নে? কে ইবা ফল হনে, এনে ফল ন, ইবা বেলায়েতওয়ালা ফাগল। এই যে কন নি? বেলায়েতওয়ালা ফাগল ইবা মরার ফরও। ঠিক নে? ও। গৌসুল আজম মাইজভান্ডারি, হযরত কেবলা ইবা নিজে অলি ন, ইবা অলি বানা দে। বা হাজার হাজার আল্লার অলি বানাইয়েরে জগতরে ছাড়ি দিয়ে দে। এই যে কন নি? বুলন না? বুলন না? ইবা হাজার হাজার আল্লার অলি বানাই বানাই জগতরে। বোয়ালখালীত আছে না? সেকেলে গৌসুল আজম। সেকেলে গৌসুল আজম ইবা হন? অসিয়ুর রহমান আল ফারুকী আল মাইজভান্ডারী রহমতুল্লাহ আলাইহি। তার বাঙ্গিরি আমিরুজ্জামান শাহ ফরহাদাবাদী, মন্দাকিনী। আহা। এইভাবে তো তুই এনে বর্ণনা দি। সে নাই তো। আঁর বাজান আব্দুল জলিল শাহ চাইলেই তো। আল্লাহ আঁরার উগ্গা সালাম তাঁর রুহর মধ্যে ফোঁছাই দোক। তাঁর বেলায়তর শক্তি আল্লাহ আঁরারে দান গরক। এক্কান বড় গরি কও না। আঁরা দরবারি মানুষ তো, আঁরার লাইনে দূর। আঁরারে গলাত ছুরি দিলেও হতাগুন হই যাইয়ুম গই। ইয়াল্লা মলই দাড়ি টুপি রাইক্কে বুলি বেগ্গুন মলই মনে ন গরিগো। আঁরার তো সুন্নি বেশ ধরা হদুয়া সিটিং আছে। সুন্নির বেশ ধরি দে আসলে সুন্নি। ওই যে কন নি? সিটিং। বেশ ধরি দে। কোকা কি কর দে? ফাঁস অই গেছে। ফেলি যাইলে তো বরবাদ। আইস্তো আইয়ুক না। তইলে অনার তো কোনো বিরক্তি লার না? আমার মুর্শিদ বিনা কে দিবে না জান্নাতের তরি, এই কালামটার রজবকে একটু বাজ দিয়েন ভালো করে। আচ্ছা, তক। এখন দিতে দিতে আঁরে বাঁশ দাঁড়িয়ে। আঁরার গুণে দে। তোরে বুঝাইতে ইচ্ছাম ন, আঁরার গুণে দে। দুঃখ, আঁরার তলে আর দুঃখ। বাতেলে দিতে মনে বুঝতো, ঘরর গুণে লোড লইন ন ফারে দে। আঁরার গুণে আঁরারে ঠেলে দে। আরে জাহাঙ্গীর হোসেন, এটা গলা চিবি ধরিলে আইত ফারিবি নে? আল্লায় কবুল গইল্লে অলি, আল্লায় দয়া গইল্লে আর তুই কি রে? ঠিক না? হত ঢিক্কা মশকারি গরে, হত রকমের মশকারি গরে। এক একজনরে এক একজনে উস্কাই দের, তারফরে ঠেলের। ঠিক না? আফসোস, আফসোসের বিষয়। দুনিয়া বাছা আলেম, কবুলিয়তর ব্যক্তি যদি মিথ্যার আশ্রয় লয়, দুঃখ লাগে। হদে জাহাঙ্গীর হুজুর লিপস্টিক দিয়ে, ইবা দেহন ন ফরিবো? কও না। ন দেখিয়েরে হনো উগ্গা এত বড় মুহাক্কিক ব্যক্তি যদি মিথ্যার আশ্রয় লয়, ইবার যিয়ান কবুলিয়ত ইয়ান হালকা অই ন গেইয়ে? এই যে কও না। জাহাঙ্গীর হুজুর লিপস্টিক দিয়ে। ইয়ান দেহনর লাই এত বড় আলেমর তো শর্ত ন। মিছা কথা হইলে ইয়ান হালকা অই ন যাইবো? ওবা কও না। ইবা কি? ইবা কি? পৃথিবীত ইবাত্তুন আর কিছু আছে না? সে জীবনত হইত ফারিবো না? হইত ফারিবো না? যিবা রসুলর দরুদ সালাম ফরে, তজকরা গরে, অলি আল্লার প্রশংসা গরে, আওলাদে রসুলর মহব্বত গরে, উন এন চেহারা নূরের মতো জ্বলে। উন নামাজের গা? আঁরা গোস্তাখে রসুল ন, আঁরা বেয়াদব ন। আজীবন রসুল পাকের প্রশংসা গরি আইস্যি দে, দরুদ সালাম ফরি আইস্যি দে। উন চেহারাগুন এন জ্বলনত থাকে। এই যে কও না? ইবা কি? কোরআন। উগ্গা দামি মানুষে যদি মিথ্যার আশ্রয় লয়, তইলে দুঃখ ছাড়া আর কিছু নাই। দুঃখ ছাড়া। ইয়ান হনো গিয়া গরি কিন্তু ঠেসেরাই দে, মশকারি গরি দে। তো তুঁই আঁর দামি মানুষ, কিন্তু তোঁয়ার কথা ইয়ান আঁরে গাইল দিয়ো দেরি। কিন্তু তোঁয়ার কথা ইয়ান লই তো বাতেলে সুযোগ ফাই ফেলাইয়ে। তোঁয়ার কথা ইয়ান লই তো বাতেলে, অয় নে? হইবো ইতারার গুন ইতারারে ঠেলের। উগ্গা বাতেলে কি ফাইয়ে? কিন্তু কথা ইয়ান তো মিথ্যে। ইয়ান তো হাছা ন। ইবা কি? ইবা কি? আল্লার কোরআন। উগ্গা এত বড় আলেমে যুদি হঅ, "হুজুর ইবে লিপস্টিক দিয়ে", তইলে ইবাত্তে দেহা ন ফরিবো আগে হতা ইয়ান? না, আঁই অমুক জাগাত ইবে দিতে আঁই চোগে দেইক্কি। না, হতা হঅ না। কে হালা হুজুর অইলে ইবার ওয়াজ হুনা ন যায়? ইবাত্তে আবার জিনিস এগুন কিল্লাই দিয়া ফরে দে? হেইসে হঅন নি? আর ইয়ান বাদও আঁরা ওয়াজত উডিবার আগে সুন্নি আলেম অলর এক্কান বড় নিয়ামত অইলদে উজু কালাম বানাইয়েরে ওয়াজত উডে। হেইসে হঅন নি? উজু কালাম বানাইয়েরে কি? ঘর ভাত হাইলে নি হারগা? উজু বানায় নি? হেইসে হঅ না। উজু বানাইয়েরে তারফরে, কারণ উজু কা বানাইলাম, এডে আঁর নবীর দরুদ শরীফ ফরিগুম দেই। দুই চাইর লমজা যেদ্দুর জানি কোরআন হাদিস ফরিগুম দেই। নিয়ামত এগুন লইয়েরে আইয়ন ন ফরিবো? এক্কা হঅ না। আল্লায় বুঝিবার তৌফিক দান গরক। বড় গরি হঅ। দুঃখ। আঁরাত্তু দুঃখ লাদ্দে ইয়ান। কিয়র উদ্দে আঁরার হিংসা আছে না? এগুন তোত্তে মাইজভান্ডার গম ন লাইলে ন যাইস। সমালোচনা ন গরিস। এডে হনো তুই কিয়ামত ন গইল্লে হনো বন্ধ গরিত ফারিবি দে ন। উন ন মাতর কা? ভান্ডার। নারায়ে তাকবীর। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। প্রধান মেহমানের আগমন। সভাপতি সাহেবের আগমন। প্রধান বক্তার আগমন। সভাপতির আগমন। সম্মানিত মুহতারাম হাজিরিন, আজকের আজিম অনুষ্ঠান পবিত্র মাওলা আলী কনফারেন্সের প্রধান মেহমানে আলা, ঐতিহ্যবাহী গোমদণ্ডী দরবার শরীফের নায়েবে সাজ্জাদানশীন পীরজাদা সৈয়দ মোহাম্মদ আহমদুল হক মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী আমাদের মাহফিলে এসে উপস্থিত হয়েছেন। আপনারা যারা বাইরে অতি শীঘ্র ত্যাগ করতেছেন, সকলকে মাহফিলে বসার জন্য আরজ। আমাদের মাহফিলে আরো উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত সভাপতি বাইগ্যানটেক সৈয়দপুর আস্তানা-ই বাবা ভান্ডারীর সম্মানিত প্রধান পৃষ্ঠপোষক, মাইজভান্ডারী দায়রা শরীফের সম্মানিত প্রধান পৃষ্ঠপোষক জনাব মোহাম্মদ মুর্শিদুল আলম মানিক মাইজভান্ডারী অল্প কিছুক্ষণের মধ্যে আমাদের মাহফিলে এসে উপস্থিত হবেন। আপনারা যারা এখন বাইরে ঘোরাফেরা করতে চান, সকলকে মাহফিলে বসার জন্য, বাড়িঘরের আঙিনায় ঘোরাফেরা না করে আপনারা সবাই মাহফিলে এসে বসে পড়ুন। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। প্রধান মেহমানের আগমন, প্রধান মেহমানের আগমন, হযরত আলহাজ আল্লামা আহমদুল হক মাইজভান্ডারীর আগমন, আজকে মাহফিলের সম্মানিত সভাপতি সাহেবের আগমন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমাদের মাহফিলে আরো উপস্থিত হয়েছে আজকের মাহফিলের রৌনক, মাহফিলের সম্মানিত সভাপতি, মাইজভান্ডারী দায়রা শরীফের সম্মানিত প্রধান পৃষ্ঠপোষক জনাব মোহাম্মদ মুর্শিদুল আলম মানিক মাইজভান্ডারী আমাদের মাহফিলে এসে উপস্থিত হয়েছে। মাহফিল পরিচালনা কমিটি ডাক্তার মান্নান মঞ্জিল উরুস পরিচালনা কমিটির পক্ষ থেকে আন্তরিক মোবারকবাদ জ্ঞাপন জানাচ্ছি। মারহাবা। বড় গরি হঅ, মারহাবা। আঁর ভান্ডারির ফাগল আর উগ্গা আইস্যে। আল্লামা সৈয়দ আহমদুল হক আল মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি। দোয়া গরিবেন দে। দোয়া বড় নিয়ামত। এই জিনিস নিয়ামত ইয়ান বড় ডাঁর জিনিস। মারহাবা, মারহাবা, মারহাবা। মাশাআল্লাহ। বড় গরি মারহাবা হঅ না। মারহাবা। তোরা ফুতাইন এডে ন গল্লা দে। অইছে। তোরার না আল্লাহ মামলার খরচ আছে না। অইছে। কোকা যাগে ঘরত দিয়াছ না? আছে না? তোর তো ফিয়াজ উগ্গা লাইগ্যো না? মাশাআল্লাহ। তইলে আইয়ুন, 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 বইয়ুন। হ্যাঁ। মারহাবা কও না, মারহাবা কও না। আল্লাহ আঁরারে আইসো না? আসো, দেরি গইয়ে। আইসো। যাক, আল্লাহ পাকের অসংখ্য মেহেরবানি, জনাব মুর্শেদ আলম মানিক আল মাইজভান্ডারী কেবলায়ে কাবা রহমতুল্লাহ আলাইহি। আল্লাহ আঁরারে কবুল গরক। হনো বিরক্তি লার না? এনে আল্লাহর কসম গরি কও তো। নওজোয়ান এতক্ষণ ওয়াজ গরি কিন্তু অনর এ হতান ভুল অইয়ে? হঅ না। তইলে খবরদার। আজি আঁরা একজনে একজনে দূরত্বত ফেলাই দিয়েরে, আজি আঁরা শূন্যর কোটাত আই গেই গই। আইজো 2 দিন ন অয়, ছজন এমপি অই গেই গই। আঁরারে নাকের আগাত নাচানত আছে। আঁরা এদুয়া সুন্নি অইয়েরে আজি এক্কান সিট ন ফাইলাম দে, ইয়ান আঁরার বদনসিব ন না? এই যে হঅন নি? এ গুতাইতে গুতাইতে, গুতাইতে গুতাইতে আঁরা শেষ অই গেই দে, আঁরারে আঁরা শেষ গরি ফেলাই দে। উগ্গা সুন্নি প্রতিনিধি যদি আজিয়া সংসদত যাইতো, আল্লাহর অলির বিরুদ্ধে কেউ হতা কইলে, আওলাদে রসুলর বিরুদ্ধে কেউ হতা কইলে, আঁর রসুলর আজমতর উদ্দি আঘাত দিলে কেউ হতা কইলে, সঙ্গে সঙ্গে জবাব ন উইট্টো? সংসদত ন উইট্টো না? আঁরারে আঁরা শেষ গরি দি। আঁরাত্তু মুনাফেক বাড়ি গেই গই দে। সুন্নি আঁরা 12 আনা। সুন্নি 4 আনা ন, সুন্নি ক আনা? 12 আনা। এ চট্টলার জমিন মদিনাতুল আউলিয়া, অলি আল্লাহর শহর। ইয়ান ইসলামাবাদ। কিন্তু আঁরা শেষ অই যাইদ্দে আঁরার কারণে। কি ভুল অর ফাল্লা? হডে রাফাডা টাফাডা গনার নাই দে এইল্লা ব্যক্তি উডি গেই গই। গন্ডাত হাজারবার মিছা হতা কঅ দে এইল্লা মানুষ। এই যে কঅন নি? উডি গেই গই। কিন্তু আঁরা শেষ অই গেই গই একমাত্র অনৈক্যর কারণে, গুতাগুতির কারণে, ঠেলাঠেলির কারণে। দরবার যার যার, মদিনার রসুল সবার, কঅ না। আঁর নুরুন নবী সবার। দরবার ভিত্তিক ইসলাম ধরি রাইক্কো দে, আজি আঁরা ইসলাম ইবা তোয়াই ন ফাইদ্দার। আসল নিয়ামত ইবা আঁরা আরাই ফেলাই দি। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি কঅ। তইলে আইয়ন ভাই অল, মুরব্বি অল, অলি আল্লাহ। আল্লাহর অলি বড় ডঁর জিনিস। অলি আল্লাহর বেলায়ত ইয়ান বড় ডঁর জিনিস। যারা অলি আল্লাহর খুশবু ইয়ান ফাই ফেলিয়ে, তারা আজীবন জিন্দা। আয়ামে জাহেলিয়া যুগত, অন্ধকার যুগ, আঁর রসুল পাক আইবার আগদি, আয়ামে জাহেলিয়া। এইল্লা এক্কান যুগত ফইয্যন্ত কবরত্তুন মানুষ তুলিয়েরে ন জ্বলায়। কঅ না? তোরা মিটিং গরর দে না রে। আয়ামে জাহেলিয়া যুগত কবরত্তুন তুলিয়েরে মানুষ, কিন্তু আঁরাত্তে এইল্লা এক্কান অঘটন এ বাংলার জবিনত আঁরা নিজর চোগে দেইক্যি। কবরত্তুন তুলি ফইয্যন্ত, তুলিয়েরে কি ফেলাইয়ে দে? ফুরি ফেলাইয়ে দে, জ্বালাই ফেলাইয়ে দে। হত বড় মির্জাফর মোনাফেক অল চিন্তা গরো, দাড়ি টুপি লাগাই তৌহিদি জনতা নাম দি। তৌহিদি জনতা মানি ইবা জাহান্নামি। তৌহিদি জনতা মানি জাহান্নামি। আবু জাহেল তৌহিদি জনতা আছিল, আবু লাহাব তৌহিদি জনতা আছিল, কিন্তু ইবা রেসালতরে অস্বীকার গরি গিয়ে দে, কাফের অই গিয়ে দে। এই যে কন নি? তৌহিদি জনতা ইবা জান্নাতি দল ন, ইবা জাহান্নামি দল। জান্নাতি দলর নাম অইলদে আহলে সুন্নত ওয়াল জামাত। তৌহিদি জনতা ইবা জাহান্নামি দল। ইবা জান্নাতি দল নয়। বুঝা ফরিবো। কবরত যিবারে জ্বালাই ফেলাইয়ে কবরত্তুন তুলি, ইবার নাম নুরাল ফাগলা। নুরা ফাগলা ইবা শেষ যারগুয়ারি। নুরা ফাগলা ইবা শেষ যারগুয়া। কবরত যেত্তে দি ফেলাইয়্যে, ইবার বিচার গরিবো দে হনে? ইয়ানরে হঅ দে দুনিয়া। কবররে হঅ দে আলমে বারজাখ, ইবা জগত আর উগ্গো, ইবা পর্দাওয়ালা। ঠিক না? ইবার কবরর ফাইসালার দায়িত্ব কার? জাহান্নামি অইলে বিচার গরিবো দে আল্লায়, জান্নাতি অইলে। তো তৌহিদি জনতা নাম দিয়েরে যে কবরত্তুন তুলি জ্বালাই ফেলালি। উন জান্নাতি মানুষ না জাহান্নামি? কেক্কা বড় গরি হঅ না। বুইজ্জো? আঁরা বলে সুন্নি অলে মাজার ফুজা গরি। আঁরা মাজার ফুজা গইল্লে তোরা ফইলা বৈশাখ মৌলভী অলে কি গইজ্জস দে? ফান্তা ইলিশ। বেডিঅল লই লইয়েরে মতমল দাড়ি টুপি লাগাইয়েরে ফাগড়ি লাগাই বেডিঅল সামনে লই কুলো কদু আতত লই ফান্তা ইলিশ হাদ্দে। ফান্তা ইলিশ। মৌলভী উগ্গাত্তুন সাক্ষাৎকার দিলে, ফান্তা ইলিশ হাইয়ো না, হদ্দে ফাঙ্গাস মাছ। কি মাছ? ফান্তা ইলিশ মাছ তোয়াই না ভাই, এগুন হাসিনা যাইবার সমত হাম গরি দিয়ে। এই অইতে আরো অস্তা হাবাইবো বুলি হইয়েরে। এহন দে এদ্দে তেল আঁরারগুন হামাই ফেলাইয়্যে। বিরক্তি লার? ন লাইলে হজম গরো। আর কি গরিবা, নসিবত আছে দে। নসিবত আছে দে হন টান ফরিবো। আল্লাহ এগুন বুঝিবার তৌফিক দঅক। এক্কান বড় গরি হঅ। হুজুরে গাউসে পাক রাদিয়াল্লাহ, ওয়াজ খেয়াল আছে না? হাইট্টিয়াত, হাইট্টিয়াত। দে দিবে গুনাগার। তো ইমামুল আউলিয়া গাউসে পাক হদ্দে, আঁই এই জানাজাত আই মানুষ ইবা জাহান্নামত কেনে যাইবো? ইয়ান তো ইমামুল আউলিয়া বরদাস্ত গরি ফাইত্তো নঅ। সুবহানাল্লাহ হঅ না। বড় গরি হঅ। আহা। বিশ্ব অলি শাহেনশাহে জিল হক রহমতুল্লাহ আলাইহি হদ্দে, এই ফাইভ গাঁর্গি দি ইবা আছে না সামুদি? এই ফাইভ গাঁর্গি দি ইবা, ইবারে তোরা হালকা ফানি মনে ন গরিস। এত্তুন ফানি লই যাইয়েরে কেউ হনদিন ফায়খানা ফস্রাবখানাত ন লই যাবি। এদিন অইতে ফানি বন্ধ অই যাইবো গই। বিশ্ব অলি শাহেনশাহে জিল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি হদ্দে, ফানি ইবা এক গলস ফইল্লে গাঁরার ফরে ফাইভ গাঁরইন্যা হদ্দে, অ বাজান, এদ্দুর ফইজ্জন্ত গেই। বিশ্ব অলির বেলায়তর চোগে হদ্দে, আর যা ফইত্তো ন, এদ্দুরই যথেষ্ট। এক্কা বড় গরি ন হইলে দে। আর যা ফইত্তো ন, এদ্দুরতেই। হদ্দে ফানি এক গলস লইয়েরে আগে আঁর হজরত কেবলারে দিয়া গই। আগে ইবারে কবুল গরো। এক গলস লই যে হডে, আগে হজরত কেবলা গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহুর দরবারত দিয়া আইয়ো। ইবা কবুল গরাই দঅক। গরাই দঅনর ফরে হদ্দে, এই ফানি এগুন যেন হনদিন ভুলক্রমেও যেন ফায়খানা ফেস্রাবত কেউ যেন ন লই যায়। এদিন অইতে পাইপর ফানি বন্ধ অই যাইবো। এক ব্যক্তি জানে ন জানে যিক্কা অইবো গই, ইতেত্তে ফায়খানা দইরগা ভাই, ফানি হুক্কা তুয়াইয়ে ফাইয়ে না ন ফায়, এত্তুন ঢালি লইয়েরে এক জগ গলাই গেইয়ে গই ফায়খানাত। ব্যবহার গরি ফেলাইয়ে। হইবেত্তুন? ইবেত্তুন, ফাইপ ইবেত্তুন। ফানি দে দাস ইবেদ্দ। অ বাজান, ফানি তো ন উডের। ফানি হদ্দে উডিবো হত্তুন, ফানি তো ফায়খানাত গেইয়ে গই। তো বাজান, ইতাল্লাই আঁরা বিয়াগ্গুনত্তুন রিজিক মাহরুম অইবো না? এহন কেন গরিগম দে? ইতারে চিন্নম কেনে? যিবা ফানি ফায়খানাত লই গেইয়ে গই, এত মানার ফরে ইতারে চিন্নম কেনে? হদ্দে ইতারে তোরা কা চিনো? ইতে আইয়েরে সইদাত ফরিবো দে, বদ ধইত্তো নঅ। হদ্দে কিয়া? হদ্দে ইতে তলা জ্বলি যাইবো গই দে। ইতে তলা জ্বলি যাইবো গই দে ফানি এগুনে। দে, দে, এরে বাপ রে বাপ, খবর শুরু অইয়ে না? এই যে হঅন নি? হদুয়া জিনিস ফিডা ন ফরে, অটো ফিডে দে। অটো ফিডে দে হঅ না। অ বাজান, ভুল অই গেইয়ে গই, আঁই আতিক্কে হলে বেহলে এদুয়া হতা ন বুঝি। হদ্দে বুঝিত ফাইরগন না, হদ্দে ফাইরগি। আবার শেষ পর্যায়ে বিশ্ব অলি শাহেনশাহে জিল হক রহমতুল্লাহ আলাইহি ওই ফানি এক গলস লই গাউসে ভান্ডারীরে হদ্দে, হজরত কেবলারে হদ্দে, আর নারাজ ন অইয়ো, অনরার বেলায়তর যিবা রুহানি ফানি আছে, ইমানর ফানি আছে, বেলায়তর ফানি ইবা কিয়ামত ফইজ্জন্ত এই নাহরদি জারি গরি দঅ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, উদ্বোধক সাহেবের আগমন, আমাদের জনাব হাজী আবু আক্তার সাহেবের উপস্থিতি, আমাদের মাহফিলে এসে উপস্থিত হয়েছেন আমাদের সকলের সুপরিচিত এই এলাকার কৃতি সন্তান, বিশিষ্ট রাজনীতিবিদ জনাব হাজী আবু আক্তার সাহেব আজকের মাহফিলের উদ্বোধক হিসেবে এসে আমাদের মাহফিলে এসে উপস্থিত হয়েছে। আমি মাহফিল কমিটির পক্ষ থেকে আমাদের অতিথি সাহেবকে আন্তরিক মোবারকবাদ জ্ঞাপন জানাচ্ছি। জাহাঙ্গীর আলম সোহাগ হুজুর আছে না? মারহাবা। আল্লাহ কবুল গরো। অনরাত্তে বিরক্তি লাগার নি হনো? লাশ এসে হন নি? আঁই অদত আছি ভাই। লড়ে দে হুজুর ন। ঘুরি গাড়ি অদত। চাচায় হদ্দে বেয়াগ্গুন আগে আসরর নামাজান ফরি ফেলো, বেয়াগ্গুন আইয়্যো। ফরে হোসাই বেয়াগ্গুন লই গিয়ে গই আসরর নামাজর লাই। ইমামুল আউলিয়া গাউছে পাক আব্দুল কাদের জিলানী হদ্দে, ও চাচা, মানুষ বেয়াগ্গুন লই যাইতে গই লাইগ্গো দে, মরা ইবারে সই দিবা হনে? ওয়ালাকাদ কাররামনা বনি আদম। আল্লায় আদম জাতরে শ্রেষ্ঠ জাত বুলি হইয়্যে। একবারে হাইল্লা ফেলাই যাইবা না? ইবার ঢাকত উগ্গা, মরার ঢাকত উগ্গা মানুষ থিয়া গরাও না। চাচায় হদ্দে আঁই মুফতি। ইবা মরিগিয়ে দে ইয়ার দায়িত্ব ন, বুইজ্জো? ইবা মরিগিয়ে দে ইয়ে, আর হনো মিক্কে? এডে কেউ সই দিয়া ফইত্তো ন, বেয়াগ্গুন যগ্গই। গাউছে পাক রাদিয়াল্লাহু হদ্দে ইবার এক্কান ইজ্জত নাই নে? চাচায় হদ্দে ভাই ফুত, তুই আনলো গোস্সা তুলি ধর। তুঁই অইলদে নাবালক, 9 বছরগিয়া। তোঁয়ার উদ্দি আইজো নমাজ জানাজা ফরজ ন অয়, আসরর নমাজও। তুঁই থিয়াই থাকো। গাউছে পাক হদ্দে ইয়ান হঅর নি চাই লই দি। শুধু ইয়ান হঅর নি। বেলায়ত হর হছ। অন্তু তকবিরে উলা, আল্লাহু আকবর গরি আসরর নমাজর নিয়ত বাঁধি ফেলি। ইন্দিত্তুন এক্কান মসলা শিখো। এক্কান মসলা শিখন মানি, 1000 রাকাত নফল নামাজ ফইল্লে যেইল্লা সওয়াব, এক্কান মসলা শিখিলে, এক্কান মসলা। হনো তকবিরে উলা, ইমাম নিয়ত বাঁধি ফেলাইয়্যে। সুবহানাকা ফরের, আইজো সানা ফরের, আইজো আলহামদু শুরু। আলহামদু শুরু ন গরে, ইয়ার আগে আগে মুক্তাদি অল যদি নিয়ত বাঁধি ফেলাইত ফারে, ইমাম আলহামদু শুরু গরিবার আগে। ইতারারে এক গলস ফানি মারি দিমু বেড়াই। তইলে ওই ইমাম আইজো আলহামদু শুরু কি ফরিগিয়ে দে? সানা। আঁর রসুলে হদ্দে যে ব্যক্তি সানা ফরিবার উয়ারে উয়ারে তকবিরে উলার নিয়ত বাঁধি ফেলাইয়্যে, আইজো ইমামে আলহামদু শুরু গরিবার আগে যেই নিয়ত বাঁধি ফেলাইত ফারে, স্পেশাল এক্কান আল্লায় বলে রহমত দিবো দে, সওয়াব দিবো দে, উহুদর ফাআর ফরিমান। ইয়ান এক্সট্রা দিবো দে সওয়াব। ইমামর উয়ারে উয়ারে কি বাইন্দে দে? আইজো ইমাম আলহামদু শরীফ শুরু, ইয়ার উয়ারে উয়ারে কি বাঁধিত ফারে? উহুদর ফাআর ফরিমান ইতারে কি দিবো দে এক্সট্রা? উহুদর ফাআর ইবা হত্তর হইত ফারো না? যারা হজত উমরাত গেইয়্যো দেইক্কো, ইবা 7 কিলোমিটার। হ কিলো? লম্বা। তইলে হদুয়া সওয়াব দিবো, খিয়াল গরো গই। তইলে ইমাম রুকুত যাইবার আগদি নিয়ত বাঁধিবা দে, না উয়ারে উয়ারে? এসে খিয়াল রাখেন নি? তো হালিয়া শুক্রবার, আগামী কাইল কিবা? গোডা সাপ্তা তো গলাইন ন ফারে। হুজুরে হলে বেহল অইলেও গলাইন ন ফারে। শুধু শুক্রবার মিক্কা চাই লইয়্যে দে, ঠিক না? ঠিক অইলে অইয়্যে, তো ঠিক কর। তইলে মূল বিষয় অইলদে শুক্রবারে একদিন গেইয়্যে দে। ইয়ো জ্বালা যন্ত্রণা ঝামেলাত বাইজ্জে, মাইনষে কি হইবো, বউয়ে গাইল দের, ইন্দি রোডত আঁডিলে মাইনষে গাইল দের, কিরে ওডা জুমা ন ফরর না? এই জ্বালা অইলো। শুক্রবার একদিন আইস্যে দে। জোহরর নামাজ ফরজ ক রাকাত? হুন না মাতর কা? জোহরর নামাজ ফরজ, কিন্তু জুমার দিন, হুন না মাতর কা? আর দুই রাকাত হডে? খুতবাত। এক্কান বড় গরি হঅ না। এহন খুতবাত দে, তুঁই গেলা দে খুতবার টাইমত, ওয়াজ তো বউত আগে ফেলাই দিয়ো, কারণ তুঁই নিজে ওয়াজি। এই যে হঅন নি? তুঁই নিজে ওয়াজি, তোঁয়াত্তে ওয়াজ টোয়াজ আর ন লার। গেলা দে খুতবার টাইমত উজুখানাত মিটিং গইত্তে গইত্তে। হাসিনা খালেদা হইতে হইতে এন্ডে গেইয়ে গই হত ভাইবে। আর বাকি আছে দে? এইসে হঅন নি? 2 রাকাত। এডে তকবিরে উলা নসিবে ন ধরে। 2 রাকাতে গুনো ভাই, বড় হষ্ট গরি ফরিগে। উজুরে হষ্ট গরি গেড়িরে ঘুরাই দিক্কে উজুর। আর ইক্কা আনিত ন ফারে, জোতা আতত লই ফেলাইয়ে। বুইজ্জো? একদিন গেইয়ে দে শুক্কুরবার, ইবা তো হইল্যা বেলেপ চলের। উজুর ইক্কা গেড়ি ফিরাইত ন ফারে। সালাম ফিরাইয়েরে লাম্বা গরি উজুররে উগ্গা সালাম দিল। আসসালামু আলাইকুম। উজুরে হদে সুন্নত ন ফরিবে? হদে উজুর দোয়া গরিগো, বিয়া আছে। একজনর এক্কান কি আছে? বিয়া আছে। উজুরত্তুন দোয়া লইয়েরে গেইয়ে। জুমা অইয়ে না? অইছে হঅন নি? আঁর রসুলে হদ্দে, যে ব্যক্তি সুন্নত আদায় ন গরে, কি? যে ব্যক্তি সুন্নত আদায় ন গরে, ইবা সালন লাইন দে, কিন্তু লবণ ন দে। সালন এগুনর হনো দাম আছে না? এক্কা বড় গরি হঅ না। সালন লাইন দে। ওই যে ব্যক্তি নামাজ ফইত্তো গেইয়ে সুন্নত, ইতার নামাজ অইয়ে দে, হঅ না, আনুনুয়া। আজিয়ার মাহফিলর সম্মানিত উদ্বোধক, ও ভাই, আঁর ভাই হাজি আবু আক্তার সাহেব, অনে স্টেজত আইবার লাই অনুরোধ জানাই। আল্লায় কবুল গরক, আমিন হঅ না। সালাতুন ইয়া আজিয়া, মারহাবা, মারহাবা। আজি আঁরা বড় ফুয়াইল্যা ধইন্য। একজন মকবুল আল্লার অলি, জলিল ভান্ডার দরবার। আঁরার লাই বড় নিয়ামত। উগ্গা ফারাত আল্লার অলি থাকন মানি, ফারার মানুষ বিয়াস্ত যাইবল্লাই গ্যারান্টি থাকন। হড়ে বইলেন, মারহাবা। বইয়ন। অ বাজান অল, বিরক্তি লার না? তইলে আঁরা বড় ফুয়াইল্যা। যে ফারাত উগ্গা অলি আল্লাহ মানে আল্লার বন্ধু থাকে, ফারার মানুষ বিয়াস্ত যাইবল্লাই গ্যারান্টি থাকে। এক্কা বড় গরি হঅ না। তিন্নে বউত জন আছে, টেরা বেঁকা মানুষ হদু আছে তো। হদে তইলে ইবারে দেখাই বিয়াস্ত যাইয়ুম গে দে, নোয়াজ দোয়া কিল্লা লার। ইলে টেরা বেঁকা হদু আছে তো। নমাজ ফইত্তো মানা গরিগিয়ে হনে? এইসব। বউঅর হতায় জুদা অই গেইয়ে দে মার হতা তো খিয়াল ন গরে চাইতে। হনো দিন তো ইয়ান চিন্তা ন গইল্যি। দায়িত্ব যিয়ান ফরজ গরিগিয়ে ইয়ান আদায় গরিবে। আর ন গইল্যে ফিডা তো হা ফরিবো, ফিডা টিডা হাইয়েরে। কিন্তু বিয়াস্ত যাইবা দে গ্যারান্টি আছে। এই যে হঅন নি? দুই চাইরগো ফিডত ফইল্যো, অলি আল্লার উসিলে বিয়াস্ত যাইবা দে গ্যারান্টি। কিন্তু যিবা মদিনার রসুল ছাড়ি দিয়ে, ইমান ছাড়ি দিয়ে, ইবারে হদ্দে কাফের। ইবা মুসলমানের এনে দাড়ি টুপি বেশ আছে দে। ইবা কি? কাফের। ইবা জাহান্নামত যাইবো গই। ইবার বিয়াস্তর হনো হাঁড়ায় কুড়ায়। ফিডা হাইয়েরেও বিয়াস্ত যাইতো ন। কিন্তু সুন্নি অলে নামাজ কালাম হম ফইল্যেও ফিডা হায়, কিন্তু ইবা মদিনার রসুল ধরা আছে, হুব্বে রসুল, নবীর মহব্বত আছে। ইবা লাইন সাইনে দুই একর ফিডা হাইলেও কিন্তু বিয়াস্ত যাইবো দে গ্যারান্টি। বড় গরি হঅ না। কিন্তু বাতেল, জাহান্নামি অল বিয়াস্তত যাইতো ন। আচ্ছা, হতাআন শেষ গরি ফেলি। গৌস পাক রদিয়াল্লাহ মরার ঢাকত থিয়াইয়ে না? দেখের না? এক্কা বড় গরি হঅ না। দেখের। আশেকে কান্দিস না ইয়ারে গাছতলায়, গৌসে পাকের নাম জপিলে। আশেকে কান্দিস না ইয়ারে গাছতলায়, গৌসে পাক, গৌসে পাকের কি নিশানা? গৌসে পাকের কি নিশানা? চোরকে ধরে আবদাল বানা, ওরে মুর্দা কলব জিন্দা করে আঙ্গুলের ইশারায়। অলি আল্লাহর নাম জপিলে। আশেক কান্দিস না আর গাছতলায়, গাউসে পাকের আল্লাহ আঁরারে আশেকে রসুল হিসেবে কবুল গরো। আহা। ডাক দের। ওবা মরা। আঁই লেইক্কি দে নয়, ইবা নিজর আতে লেইক্কে দে, হুজুর গাউসে পাক রাদিয়াল্লাহু নিজর আত মোবারক দি কসিদা ইবা লেইক্কে দে। ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي السلام. ইয়ে হারে ডাকের দে? ন মাতর কা? কি অইবল্লাই? জিন্দা অইবল্লাই। মারহাবা হঅ, মারহাবা। ওই বই। বই, আগে হুজুর বয় তো, ইন্দি আইয়ো। আজিয়ার মাহফিল ধইন্য, মাশাআল্লাহ। খুশি লাইগ্যে, ভালা লাইগ্যে। এনে তোঁয়ারে বাইল মারি, আঁরে 2 ঘন্টা ফার গরাইয়্যে ভাই। অনরে ভাত খাবাইতে ফাটাই দিয়ে দে। বই, বই নাই, ইয়া গরি দিচ্ছি। ইয়ার নান মুদা বানাই দিচ্ছি। আজির মাহফিল ধইন্য কবুল। বোয়ালখালীর কৃতি সন্তান, সুন্নি জামাতর রত্ন। হঅ না, সুন্নি জামাতর রত্ন। মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, আল্লামা সৈয়দ আহমদুল হক আল মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি। আঁরার দেশর উগ্গা মুরুব্বি অলর ভাষা আছে, হদ্দে নেককার অইলে বদনে দেহা যায়। হঅ না, নেককার অইলে? আইনে? জ্বলের না? এই যে হনি জ্বলের না? এই, ইয়ান এরি। তো অলি আল্লাহ ইবা আসমানত্তুন ছিঁড়ি ফরা ফইত্তো ন। ইবা অলি আল্লাহর জবানর প্রকাশ, চেহারার প্রকাশ দেইলে, উন অটোমেটিক খবর অই যায়গই। এক্কা বড় গরি হঅ না। ইয়ান এই নিয়ামত। তইলে গাউসে পাকে হদ্দে বা, উডো। মরারে হদ্দে, কুন বেইজিনি, উডো। উবে চোখ ফাগাইয়্যে, আঁই হন চিনো না? হদ্দে ন তো চিনি। এই চঅ। मौला अली के आँख से प्यारे वलियों के सरदार, सबसे सूए बाग जगा दो बगदाद की सरकार। सारा जहान कोई नहीं है, सारा जहान कोई नहीं है, गौसे प्यारे हसीर, गौसे आजम दस्तगीर अल्लाहु गनी। गौसुल आजम मोहम्मद के प्यारे, गौसुल आजम मोहम्मद के प्यारे, सब सारे वलियों के तुम सरकार हो। आज मुझ पे भी नजरे करम हो, आज मेरा भी बेड़ा पार है। সুবহানাল্লাহ। ওবা উডো। আঁই হন চিন্নো না? হদ্দে এহন চিনি ফেলাই। তে দুয়া গুনা লই হডে যর গইদ্দে? তে এহন কেন গইত্তাম? আঁই আল্লাহর কাছে ফরিয়াদ গরি দে, হদ্দে আঁই ফাফি বান্দা, এবাদত রিয়াজত বেশ গরি ন ফারি, কিন্তু আঁই আল্লাহর কাছে ফরিয়াদ গরি দে, আল্লাহ আঁর জানাজার মইধ্যে এন উগ্গা মানুষ আনি দো, যার উসিলায় আঁর জীবনর গুনা মাফ অই যাইবো। তা আল্লাহ যে এত বড় ইমামুল আউলিয়ারে আঁর লাই কবুল গইর্গে, ইয়ান অইলদে আঁর বড় খুদনসিব। গাউসে পাক অকলে খুদনসিব অইলে আগে নিয়ামত ধরিল, ইন্নামাল আমালু বিল খাওয়াতিম, শেষ ভালা যার। ওই আসরত্তুন ফেরেস্তার লদ বদল চলে। ফজরর নামাজত ফেরেস্তার আপ ডাউন চলে, ঠিক নে? হক তো। যঅ এহন যাইয়েরে আসরর নামাজর নিয়ত বাঁধো গই। ফেরেস্তা অলে তোঁয়ার নাম লেকিবো, ইবারে নামাজ অবস্থায় আসরর নামাজত এই মানুষ্যারে ফা গেইয়ে। হাজার গুনা থাইলেও, এই লাস্ট সিঁড়িয়ান যুদি আল্লাহর কাছে ফোঁছে, ইয়ানর উসিলায় তুঁই বেহেস্তত যাইবা গই। ফারে না? এক্কান বড় গরি হঅ না। डूबी हुई किश्ती को निकालो, जिसने सीबा रात مردہ کو زندہ ہے وہی تمہاری ذات، سارا جہاں کوئی نہیں ہے غوث پیارے اسیر۔ غوث اعظم دستگیر اللہ غنی۔ যিবা 12 বছরর কিস্তি ডুবি গেইয়ে দে, দুলা তান জামা বেয়াগ্গুন নুয়ারে, ইবার নাম অইলদে হুজুরে গাউসে পাক। আজিয়ার মাহফিল কবুল। আঁই জাহাঙ্গীর হুজুররে দোয়া গরিবো, আঁর ভাই আহমদুল হক মাইজভান্ডারীরে দোয়া গরিবো। আঁরা ইন্দি হয়েকজন, এ বাইক্কা, এ যুদ্ধ গরনত আছি দেরি। ঠিক নে? ইয়া হদু হুজুর অল, এই 24 ঘন্টা ভান্ডারীর বিরুদ্ধে। কিন্তু সুন্নি, লেজ এক্কান লাগাইয়ে রেজবি, ইতে রোহিঙ্গা। এই যে হন নি? রোহিঙ্গা হইদ্দে। কিন্তু সুন্নির বেশ ধইরগে দে। সুন্নি রসুলে পাকের ফিছদি নামাজ ফইরগে, আঁর নবীর ফিছদি বাআরে যাই সমালোচনা গইরগে। ইবা আব্দুল্লাহ বিন উবাই, আব্দুল্লাহ বিন সুলুল, উন বেয়াগ্গুন মোনাফেক। হঅ না? জাহান্নামি নে বেহেস্তি? ইন্নাল মুনাফিকিনা লাকাযিবুন। সমস্ত মোনাফেক মিথ্যুক। ঠিক নে? তুই এল্লাই আঁরা সুন্নি অলর আইডলর ফিছে ফিছে দুঁরে বুলি ইবারে ইমানদার হইতে কেন? ইবা এডে বাজত গলে গেইয়ে দে। ইবাত্তুন ছুডি গেলে, ইবা দশ যাইবো গই দে। অইছে হন নি? আর এক্কানা ভাইরাল অইবার লাই, ভান্ডারীরে দুই চাইরর হইয়েরে এক্কানা নিজেরে নিজে কি দে? ভাইরাল অদ্দে। কি অইবার লাই? ভাইরাল অইবার লাই। অয়। তোর তো ভাইরাল অইবার লাই ভান্ডারীর বিরুদ্ধে হওয়া ফইত্তো ন তো। আঁরার কর্ণফুলী ব্রিজত লাতিয়া গরি যাইয়েরে, হঅরগান নিচেরগান লামাইয়েরে, তুই ভিডিও উগ্গা গরি ছারি যা গইছ ন। অইছে হন। তোর তো ভাইরাল অইবার লাই, এনে আঁধার ঘর যাইস, দিনত ন যাইস। এনে ভিডিও উগ্গা তোরার পার্সোনাল তো এনে থাকে। নিচেরগান ফেলাই দি, হবি দে ইন্দিত্তুন গইল্লে অইবো। কারণ চেহারাগান ধরিবি আর নিচেরগান ধরিবি। তুই এনো ভাইরাল অই ন যাইস, নাম্মান লেখি দিবি দে রে, আঁই অমুক। আঁরে ন চিনের দে, আঁই হাম ইয়ান শুরু গরাই দিই দে। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি।